އައްސަލާމު ޢަލައިކުމް. 28 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗަށް މަރުޙަބާ. 28 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ޝަރަފުވެރި މެހްމާން، ޗީފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޓަރ އަލްފާޟިލް އިބްރާހިމް އަޙްމަދު މަނިކަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަންގެ ނަމުގަޔާއި މުބާރާތުގެ ހުރިހާ ބައިވެރިންގެ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. ފައިނަލް މެޗްގަ ބައްދަލުކުރާނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ވިލިނގިލި ޔޫތް އެންޑް ސްޕޯޓްސް އެސޯސިއޭޝަންގެ ޓީމް. ވިއެންސާ ފިޔަވާ އަނެއް ދެ ޓީމު އަތުން ވަނީ މޮޅުވެފަ. އެ ޓީމު ބަލިވެފަ ވަނީ މުބާރާތުގެ ކުޅުނު ވިކްޓްރީގެ އަތުން ދެ ފަހަރު އެ ޓީމު ބަލިވެފަ ވަނީ. އަދި މިއަދުގެ މެޗުގެ ކޮމެންޓްރީ ގެނެސްދިނުމުގަ އަޅުގަނޑާއެކު ބާސްކެޓުގެ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އަދި ކޯޗް އަޙްމަދު ނަޒީފް ބައިވެރިވާނެ. އަދި ނަޒީ، މުބާރާތުގެ ފައިނަލަށް އައިއިރު މިއޮތީ ވިއެންސާއަށް ވަރަށް ފުރިހަމަ ރެކޯޑެއް ލިބިފަ. އެ ޓީމް ވަނީ ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެފަ. އެއާ ހިލާފަށް ވިކްޓްރީ މިއޮތީ ވިއެންސާ އަތުން ދެ ފަހަރުވެސް ބަލިވެގެން ގޮސްފަ. އެހެންނަމަވެސް ބައެއް ފަރާތްތަކުން ދެކޭ ގޮތުގަ ވިކްޓްރީގެ ޓީމަށް ފައިނަލް މެޗަށް ގެނެސްފައިވާ ބޭރު ކުޅުންތެރިޔާގެ ސަބަބުން ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. ކިހިނެއްތޯ ފައިނަލް މެޗާ ތެރޭ ކިހިނެއްތޯ ދެކެނީ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ފާހަގަކޮށްލެއްވީ. ވިކްޓްރީގެ ގެނެސްފައިވާ ޖާޒީ ނަމްބަރު 4 ޕްރެމިލާއަކީ މީގެ ކުރިން ވެސް ރާއްޖޭގަ މުބާރާތްތަކުގަ ކުޅެފަ އަދި ވަރަށް މޮޅު ކުޅުމެއް ދައްކާ ހަމަ ތަފާތުކޮށް، ތަފާތު ކުޅުމެއް ދައްކާފަ ހުރި ކުޅުންތެރިން. އެހެންވީމަ އޭނަގެ ފައިދާ ވަރަށް ބޮޑަށް އެ ޓީމަށް ކޮށްފާނެ ކަމަށް ލަފާކުރެވޭ. ނަމަވެސް އަނެއްކޮޅަށް ބަލާލާއިރު ބާސްކެޓްބޯލްއަކީ ހަމަ ޓީމް ގޭމެއް ވީމަ ކޮންމެ ގޮތެއްވެސް ވިއެންސާ ކުޅުންތެރިންނަށް އަޅާ ބަލާއިރު ކުޅުންތެރިން މާ ވަރުގަދަ، މާ ތަޖުރިބާކާރު، އިސްކޮޅުން ދިގު. އެހެންވީމަ މީގަ ހަމަ ބުނާކަށް ނޭނގެ މި މެޗު ފެށީމަ ހަމަ އިނގޭނެ އެއްގޮތަކަސް މި ވެގެންދާނެ ގޮތެއް. އަދި ހަމަ ބޮޑަށް ބުރަވެވެނީ ސްޓެޓިސްޓިކްސްއަށް ބަލާއިރު ހަމަ ވިއެންސާ. ވިއެންސާ ކޮޅަށް. އެހެންނަމަވެސް މެޗު ފެށީމަ. އާދެ، ދެ ޓީމުގެ ތަފާތުތަކަށް ބަލާއިރު ވިއެންސާގެ ކޯޗް ފާހަގަކުރާ ގޮތުގަ އަދި ވިކްޓްރީގަ އެންމެ ބޮޑު ބިރަކީ އެ ޓީމުގަ ތިބި ތަޖުރިބާކާރު ބައެއް ކުޅުންތެރިން. އެގޮތުން ބާސްކެޓަށް ބަލާއިރު އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިޔާ ނާޒިމާ އަދި ރީމާ ފަދަ ކުޅުންތެރިން މިތިބީ ވިކްޓްރީގަ. އޭގެ އިތުރުން އަނެއް ވިކްޓްރީގެ ކޯޗް ފާހަގަކުރާ ގޮތުގަ ވިއެންސާ ޓީމުގަ އެއްވަރުގެ މޮޅު ކުޅުންތެރިން ގިނަވުމަކީ އެ ޓީމަށް ލިބިފައި އެޑްވާންޓޭޖެއް. އެ ޓީމު ކުޅެން އަރާ ކުޅުންތެރިންގެ އިތުރުން ބެންޗުގަ ވެސް އަރުވާނެ ރަނގަޅު ކުޅުންތެރިންތަކެއް ތިބުމުގެ އެޑްވާންޓޭޖް އެ ޓީމުން ނަގާފާނެ ކަމަށް ވިކްޓްރީ ކޯޗް ފާހަގަކުރޭ. އެހެންނަމަވެސް، އަދި މުބާރާތު ކުރިން ކުޅުނު ފުރަތަމަ ކުޅުނު މެޗުގަ 3 ޕޮއިންޓުގެ ތަފާތަކުން ވިއެންސާ ކާމިޔާބު ހޯދާފަވަނީ 36 ޕޮއިންޓު، 33 ޕޮއިންޓުން. ނަމަވެސް ދެވަނަ ބުރުގަ މި ދެ ޓީމު ބައްދަލުކުރި މެޗުގަ 10 ޕޮއިންޓުގެ ތަފާތަކުން ވިއެންސާ ކާމިޔާބު ހޯދާފަވަނީ 38 ޕޮއިންޓު، 28 ޕޮއިންޓު. މި ދެ ޓީމު މުބާރާތުގަ ފުރަތަމަ ބުރު ކުޅުނުއިރުވެސް އަދި ދެވަނަ ބުރު ކުޅުނުއިރުވެސް ވިޔަންސާއެކު ބިދޭސީ ކުޅުންތެރިޔަކު ނެތް. އެހެންނަމަވެސް އެ ދެ މެޗު ކުޅުނުއިރުވެސް ވިކްޓްރީގަ ބިދޭސީ ކުޅުންތެރިޔަކު ހުރި. އެހެންނަމަވެސް ފައިނަލް މެޗަށް ނިކުންނައިރު ވިކްޓްރީ ނިކުންނަނީ އެ ކުޅުންތެރިޔާއެކުއެއް ނޫން. ވިކްޓްރީން ވަނީ ކުޅުންތެރިޔާ ބަދަލުކޮށް މަޝްހޫރު ޕްރެމިލާ ގެނެސްފަ. އަދި ޕްރެމިލާއަކީ ވެސް އެ ޓީމުގެ ލިސްޓުގަ ހިމެނޭ ކުޅުންތެރި. އެހެންނަމަވެސް ޕްރެމިލާ ގެނައީ ފައިނަލް މެޗަށް ހާއްސަކޮށްގެން. އަދި އޭނަ މުބާރާތު ކުޅެފަވަނީ އެންމެ މެޗެއް. އެއީ މާޒިޔާ ދެކޮޅަށް ކުޅުނު މެޗު އެކަނި. އެ މެޗުގަވެސް އޭނަ މާ ބޮޑަކަށް ބައިވެރިވެފަކަށް ނުވޭ. އޭނަ ހާއްސަކޮށްފަ ހުރީ ފައިނަލް މެޗަށް. އަދި މެޗުގެ ކުޅުން ފެށިގެން ކުރިއަށް ދަނީ. އަދި ޕްރެމިލާގެ ވާހަކަ ދައްކާއިރު ޕްރެމިލާއަކީ މީގެ ކުރިން ދެ ފަހަރެއްގެ މަތިން ރާއްޖެއަށް ކުޅެފަ ކުޅުންތެރިން. އޭނަ ވަނީ 2003 ވަނަ އަހަރު ހިޒް ކްލަބަށް ކުޅެ އެ މުބާރާތުގެ، ގައުމީ މުބާރާތުގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިން ތެރޭގަ ހިމެނިފަ. އަދި 2004 ވަނަ އަހަރު ވިކްޓްރީ ޓީމަށް ކުޅެ އަދި އެ މުބާރާތުގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިން ތެރޭގަ ވެސް އޭނަ ވަނީ ހިމެނިފަ. އެހެންކަމުން ޕްރެމިލާއަކީ ފެންވަރުގެ ގޮތުން ބަލާއިރު ރާއްޖޭގަ މިހާތަނަށް ކުޅުނު ބިދޭސީ އެންމެ ރަނގަޅު އެއް ކުޅުންތެރިޔާ ކަމަށް ގިނަ ބަޔަކު ފާހަގަކުރޭ. ރަނގަޅު ވާހަކަ ޝަނުން ތި ފާހަގަކޮށްލީ. މީގަ ޕްރެމިލާ މިއަދު ކުޅުމަށް އެންމެ އުނދަގޫ ވާނެ އެއް ސަބަބަކަށް ފެނޭ އަޅުގަނޑަށް މި ވިޔަންސާ ޓީމުގެ ޖާޒީ ނަމްބަރު 12 އަދި ޒަހުދާ ވިޔަންސާގެ މި ދެ ކުޅުންތެރިންނަކީ ވަރަށް ސްޕީޑު ދެ ކުޅުންތެރިން. އެހެމަ މި ދެ ކުޅުންތެރިން ރަނގަޅަށް ޕްރެމިލާ މާކްކޮށްގެން ކުޅެފިޔާ ޕްރެމިލާޔަށް މި އެހެން ވިކްޓްރީގެ އެހެން ކުޅުންތެރިންނަށް މި އިތުރު ފުރުސަތުތައް ބާސްކެޓް ކުރުމުގެ ހޯދަދިނުމުގެ އުނދަގޫތަކެއް ކުރިމަތިވެގެން ވެދާނެ އަޅުގަނޑަށް ހީވަނީ. ވިޔަންސާ ވިކްޓްރީން ބިދޭސީ ކުޅުންތެރިޔަކު މި ފައިނަލް މެޗަށް ހާއްސަކޮށްގެން އަދި ޕްރެމިލާ ގެނެސްފަ ވާއިރު، ވިޔަންސާ މުބާރާތު ކުޅުނު ހުރިހާ މެޗެއް ވެސް ކާމިޔާބުކޮށްފަ ވަނީ ބިދޭސީ ކުޅުންތެރިއެއްގެ އެހީތެރިކަމެއް ނެތި އަޅުގަނޑު ދަންނަވައިފިން. އެހެންނަމަވެސް ފައިނަލް މެޗަށް ހާއްސަކޮށްގެން އެ ޓީމުން ވެސް ވަނީ އެ ޓީމުގެ ލިސްޓުގަ ޖަހާފަވާ ލަންކާގެ އެރަންދީ ގެނެސްފަ. އެރަންދީ މާލެ އައިކަމަށް އަޅުގަނޑު މައުލޫމާތު ލިބިފަ ވަނީ މިއަދުގެ ހެނދުނުގެ ވަގުތެއްގަ. އެހެންކަމުން އެރަންދީ ފައިނަލް މެޗަށް މި ނިކުތީ އެއްވެސް ޕްރެކްޓިހެއް ނެތި، ޓީމާއެކު އެއްވެސް ވަރަކަށް ޕްރެކްޓިސް ނުކޮށް. އެހެންކަމުން އަޅުމެންނަކަށް ކޮންކަހަލަ ތަފާތެއް ކަމެއް ނޭނގެ ފެނިގެން ދާނީކީ. އަދި އަޅުމެންނަށް ފުރަތަމަ ފަސް ކުޅުންތެރިންގެ ތެރޭގަ އެރަންދީ ކުޅެން އަރާ ހުރިތަން އެބަ ފެނޭ. އަދި ޖަމްބޯލަކަށް ރެފްރީ މި ފުމުނީ ދެންމެ. ޖަމްބޯލް މި ލިބުނީ ވިކްޓްރީއަށް މިފަހަރު. އެއީ ފުރަތަމަ ޖަމްބޯލް ވިޔަންސާ ނެގުމުގެ ސަބަބުން އަބަދު ޖަމްބޯލް ދާނީ އެއްފަހަރު އެއް ޓީމް އަނެއްފަހަރު އަނެއް ޓީމް އެގޮތަށް ދާނީ. ދެން ލިބޭނީ ވިޔަންސާ ޖަމްބޯލް. ވިކްޓްރީގެ ކޯޗް ފާހަގަކުރާ ގޮތުގަ މުބާރާތުގަ އެ ޓީމަށް ދިމާވި އެންމެ ބޮޑު މައްސަލަޔަކީ އެ ޓީމުގެ ބޯލް ކޮންޓްރޯލެއް ނެތުމުގެ މައްސަލަ. އެހެންނަމަވެސް، ޕްރެމިލާ އައުމުގެ ސަބަބުން އެ މައްސަލަ ވަރަށް ބޮޑަށް ހައްލުވެގެން ދާނެ ކަމަށް ކޯޗް ފާހަގަކުރޭ. ކުޅުންތެރިން ހުސްވާ ތަންތަނަށް ބޯޅަ ދިނުމުގަ ކަމަށް ވަނީ މުބާރާތުގަ އެންމެ ބޮޑަށް ވިކްޓްރީއަށް ދަތިތަކާ ކުރިމަތިވެގެން ދިޔައީ. އަދި ނަޒީ، ބޯލް ކޮންޓްރޯލް، ރަނގަޅު ބޯލް ކޮންޓްރޯލެއް ނެތިއްޖެ ނަމަ، ގޭމަށް ކިހާ ވަރެއްގެ ހުރަހެއް އެޅިގެން ދާނެތޯ؟ ރަނގަޅު ބޯލް ކޮންޓްރޯލް ނެތިއްޖެ ގޭމަކުން ހަމަ ބަލިވާނެ. ކުރުކުރުކޮށް ބުނަންޏާ. އަދި އަޅުގަނޑު ހީވަނީ ހަމަ މުބާރާތުގަ ވިކްޓްރީއަށް ތަޖުރިބާ ކުރަން އެ ޖެހުނީ އެކަންތައް ކަންނޭނގެ. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެބަ ފެނޭ އިނގޭތޯ ޕްރެމިލާ ވަރަށް ބޮޑަށް ބޯލް ކޮންޓްރޯލް ކޮށްގެން ހުސްތަންތަނަށް ބޯޅަ ޕާސް ކުރަން މަސައްކަތް ކުރަމުން ދާ މަންޒަރު. އަދި އަސްލު ބާސްކެޓުގަ ބޯލް ކޮންޓްރޯލަކީ ދެވަނަ ކޯޗު އިނގޭތޯ ކޯޓު މަތީގަ ހުންނަ. ކޯޓު މަތީގަ ހުންނަ ކޯޗު އެއީ ބޯލް ކޮންޓްރޯލަކީ. އެއީ ބޯލް ކޮންޓްރޯލަރ މި އެބަޖެހޭ މި ހުރިހާ ތަނެއް ފެންނަން. އޮފެންސްގަ ވެސް، ޑިފެންސްގަ ވެސް އެންމެ އިސް ރޯލެއް އަދާ މި ކުރަނީ ބޯލް ކޮންޓްރޯލް ކުރާ މީހާ. އެހެމަ އޭނައަކީ އަސްލު ޓީމުގެ މައި ބަދައޭ ބުނަން ޖެހޭނެ. އެހެމަ އެވަރުގެ މި ޖާގައެއް ހުސްކޮށް ބާއްވާ ކުޅޭ ކަމުގަ ވެއްޖެއްޔާ އެ ޓީމެއް މޮޅުވުމަކީ ހަމަ ނުވާނެ ކަމެކޭ އަޅުގަނޑު ބުނާނެ ބާސްކެޓްގެ ހަމަ މުބާރާތެއް މެޗެއްގަ. ފުޓްބޯޅައިގަ ނަމަ ޕްލޭ މޭކަރެއް، ވޮލީގަ ނަމަ ސެޓަރެއް، އެހެންނޫންތޯ؟ އެކަހަލަ ގޮތެއް. އަޅުމެންނަށް ގާތްގަނޑަކަށް ފުރަތަމަ 2 މިނެޓެއް ހާއިރުގެ ކުޅުން ނިމިގެން ދިޔައިރު، ސްކޯރިން މި ފެންނަނީ ތަންކޮޅެއް ދަށްކޮށް. ހަމަ ދެ ޓީމުވެސް ވަރަށް ބޮޑަށް ޓައިޓް ޑިފެންސެއް ކުރަމުން ދާތަން މި ފެންނަނީ. ނަތީޖާގެ ގޮތުން އެންމެ ބާސްކެޓެއް މިއޮތީ ވައްޓާލީފަ، ވިޔަންސާއިން އެއް ބާސްކެޓް ވައްޓާލައިގެން މިއޮތީ 2 ޕޮއިންޓް ހޯދާފަ. އަދި ނަޒީ، ކޮން ގޮތަކަށްތޯ ދެ ޓީމުވެސް ގޭމް މިއޮތީ ޕްލޭން ކޮށްފަ؟ އަޅުގަނޑަށް މިހާރު ފާހަގަކުރެވޭ ބޮޑަށް މި ޕްލޭންކޮށް މިއޮތީ، ވިޔަންސާއިން ޕްލޭންކޮށް މިއޮތީ މި ވިކްޓްރީގެ ނާޒިމާ ނަމްބަރު 9 އަދި ވިކްޓްރީގެ ޕްރެމިލާ ނަމްބަރު 4. މި ދެ ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް މާކްކޮށްގެން މި ކުޅެނީ. އޭގެ ސަބަބެއް ކަން ހަމަ ފެށުންތަނާ ޒަހުދާ ޕްރެމިލާ ކައިރިން ފައުލެއް ވެސް ވެއްޖެ. އެހެން އަޅުގަނޑަށް ހަމަ ފެންނަނީ މި ދެ ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް މާކްކޮށްފަ އެހެން ކުޅުންތެރިންނަށް ކުޑަކޮށް ދުލެއް ދީފަ ތަންކޮޅެއް އެތެރެއަށް ޒޯނުގެ ޖެހިގެން ވިޔަންސާ ކުޅުންތެރިން ކުޅޭތަން. އެ ވެދާނެ ދެން ވިޔަންސާ ކުޅުންތެރިން އިސްކޮޅު ހުރީމަ އެ ބޭނުން ކުރަނީ ކަމަށް. ވަރަށް ރީތި ބާސްކެޓެއް ޝިއުރާ ވައްޓާލީ. ވަރަށް މޮޅު ބާސްކެޓެއް ދެންމެ ހަމަ ވަރަށް ބަލާލާ ޑްރައިވް ކޮށްލާ ވައްޓާލީ. ނަމަ ވިކްޓްރީގެ ޑިފެންސަކުން އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެކަހަލަ މާބޮޑު ވަކި މީހަކަށް ޕްރެޝަރ ދޭ ތަނެއް. ހަމަ އާދައިގެ ޒޯނެއް މި ކުޅެނީ ވިކްޓްރީ. ދެން މިމުންގެ ޑިފެންސް ފަހަރެއްގަ ބަދަލުކޮށްފާނެ އެން ހީވޭ މި ޑިފެންސް ވޯކް ނުކުރާ ކަމުގަ ވެއްޖެ. އެއީ މިހާރު ސްކޯއަކީ 4-0. އެހެމަ ބާސްކެޓެއް ނުވެއްޓި ގިނައިރު ވާކަމުގަ ވެއްޖެ މި ހަމަ އެ ޓީމަށް ނުވެއްޓޭ ޓީމަށް ހަމަ ލިބޭނެ ގެއްލުމެއް ހަމަ ވަގުތު ފާއިތުވާ ވަރަކަށް ހަމަ. އަދި ވިކްޓްރީ ކޯޗް އިލްޔާސް ފާހަގަކޮށްފަ ވަނީ މުޅި ވިޔަންސާ ޓީމަށް ބަލާއިރު ވެސް ޝިއުރާ ހުއްޓުވައިގެންނޭ ތިމަންނަމެންނަށް ކަމެއް ކުރެވެން އަންނަނީ. އަޅުގަނޑުމެންނަށް އަދި މި ފެނުނީ ހަމަ ޝިއުރާ މާބޮޑަށް ހުއްޓުވިގެން ކުޅެމުންދާ ތަނެއް ނުފެންނަ. ޝިއުރާ ހަމަ ދެންމެ ހަމަ ވަރަށް ރީތިކޮށް ބާސްކެޓް ވައްޓާލި ހަމަ. އެކަމަ އޭނަގެ އިސްކޮޅު ބޭނުން ކޮށްގެން އެއްކޮށް. ކިހިނެއްތޯ ޝިއުރާ ހުއްޓުވުމަށްޓަކާ ހާއްސަ ކަންތައްތަކެއް ކޮށްފަވާކަން ފާހަގަކުރެވޭތޯ؟ މާ ބޮޑު ކަމެއް އަސްލު ނުފެނޭ ޝިއުރާ ހުއްޓުވަން ކުރާ ތަނެއް. ޝިއުރާއަކީ އަސްލު ބުނަންޏާމު މާ މި ވަރުގަދަޔަށް މެޗުގަ މި ކުޅޭތަން ފެންނަ ކުޅުންތެރިއެއް ނޫން އަސްލު. ސައިލެންޓް ޕްލޭޔަރެކޭ މި ކިޔާނެ. އެންމެ ނުބައި ދަނޑިވަޅުގަ. އެޒާތުގެ ކުޅުންތެރިއެއް ޝިއުރާ. ތަންކޮޅެއް މަޑުމަޑުން ހުންނާނެ. އެކަމު އެންމެ މުހިއްމު ގަޑީގަ ސްކޯއެއް ކޮށްލާނެ. އެކަހަލަ ގޮތަކަށް ފެންނާނެ. އެހެމަ ސީދާ ޝިއުރާ ހުއްޓުވާށޭ ކިޔާފަ އަދި ވިކްޓްރީން މާބޮޑު ކަމެއް ކުރާހެން އަޅުގަނޑަކަށް ނުފެނޭ. ހަމަ ނާޒިމާ ހަމައެކަނި ޝިއުރާ ކާރި މަޑުކޮށްލަން އޮންނާނެ މާބޮޑު އެފަޓެއް ނުލާ އަދި. ދެ ޓީމުގެ ބެންޗަށް ބަލާއިރު އަޅުގަނޑުމެންނަށް ހަމަ މާ ބޮޑަށް ވެސް ވިޔަންސާގެ ބެންޗް ވަރުގަދަކަން ފާހަގަކުރޭ. ވިޔަންސާގެ ބެންޗުގަ ހަމަ ފާހަގަކޮށްލެވޭ ފަދަ ކުޅުންތެރިންތަކެއް އެބަ ތިބި. ހަމަ ބާސްކެޓު އާންމުކޮށް ހަމަ ރަނގަޅު ފެންވަރަކަށް ކުޅެމުން އަންނަ ކުޅުންތެރިން. އޭގެ ތެރޭގަ މިހާރު މި ދެ ޓީމުގަ ތިބި ލިސްޓަށް ބަލާއިރު ތިބި އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިޔާ ގޮތަށް އަޅުގަނޑު ފާހަގަކުރާނެ ހަމަ ވިޔަންސާގެ އާމިނަތު ހަލީމް ދިލް. ދިލްވެސް މިއިނީ ބެންޗުގަ. ދިލްއަކީ ކުރިން ވަރަށް މޮޅަށް ކުޅޭ ބާސްކެޓުގެ އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިޔާ. އޭގެ އިތުރުން ޒުވާން ކުޅުންތެރިޔާ ސަމާ، ރިޒްނީ އަދި މާޔަން ފަދަ ކުޅުންތެރިން ހަމަ ބެންޗުގަ ބޭނުން ކޮންމެ ވަގުތެއްގަވެސް އެރޭނެ ފަދަ ހާލަތެއްގަ އެބަ ތިބި. މީ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ވިޔަންސާގެ އެއް ކަންތައް އިސްކޮޅު ކުޅުންތެރިން ތިބެ، އިސްކޮޅު ކުޅުންތެރިން ބޭނުމެއް ނުކުރޭ. ބެންޗުގަ އެބަ ތިބި އިސްކޮޅު ކުޅުންތެރިންތަކެއް. އަސްލު ވިޔަންސާގެ މިހާރު މި ދިމާވާ މައްސަލައަކީ އޮފެންސަށް އައިއްސަ އޮފެންސިވް ޝޮޓެއް މޭކް ކޮށްފަ އޭތީގެ ރީބައުންޑް ނުލިބިގެން މިއުޅެނީ. އޭގެ ރީބައުންޑް ވިކްޓްރީ ކުޅުންތެރިން ނަގައިގެން އެޓޭކަށް މިދަނީ ހަމަ ކޮންމެ ފަހަރަކުވެސް ހަމަ. ނަޒީ، ވެދާނެތޯ މިސާލަކަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިން ބޭނުން ނުކުރާ މައިގަނޑު ސަބަބަކަށް މާ ބޮޑު ސްޕީޑް ގޭމަކަށް ޑޭވިޑް ޓާގެޓް ކޮށްފަ އޮތުން؟ ސްޕީޑް ގޭމަކަށް ޓާގެޓް ކޮށްފަ އޮތުން އެ ވެދާނެ އެއްކަމަކަށް. ނަމަވެސް އެ ސްޕީޑް އެބަ މެޗްވޭ، މި ނިއުޓްރަލް ވޭ އެބަ ޕްރެމިލާ އެތަނަށް އައިމަ އެބަ. ވިކްޓްރީގެ ޕްރެމިލާ ސޭފްޓީއަށް ފޭބީމަ އެބަ ސްޕީޑް ކެންސަލް އައުޓް ވޭ. އެހެންމަ މާބޮޑު ސްޕީޑް ގޭމަކަށް އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިއަދު ދެވިދާނެ ހެނެއް. އަދި ފުރަތަމަ ކުއާޓާ ގާތްގަނޑަކަށް ދެބައިކުޅަ އެއްބަޔަށް ވުރެސް ބޮޑު ބައެއް ކުޅުން ނިމިގެން ދިޔައިރު، ސްކޯގެ ހަމަ މި ފެންނަނީ ވަރަށް އާދައިގެ ގޮތަށް. ފަރަހަމުސް ދަންނަވާލިން ހަމަ ސްކޯ ތަންކޮޅެއް ދަށްކޮށޭ މި ފެންނަނީ. ހަމަ 4-2 ސްކޯ މިއޮތީ. އަދި ވަރަށް ސްކޯރިން ރޭޓް ވަރަށް ދަށްކޮށް މިއުޅެނީ. އާންމުގޮތެއްގަ މެޗްތަކާ ބަލާއިރު، ބައެއް މެޗްތަކުގަ އެބަ ހުރި މިއަށްވުރެސް ދަށް ސްކޯތަކެއް ކުއާޓަ ކުއާޓަ ބަލާއިރު ފެނިފަ. އެހެންނަމަވެސް އާންމުގޮތެއްގަ ހަމަ ކުއާޓާއެއްގަ ޓީމަކުން ހަމަ 10އެއް 8އެއް ވަރު ސްކޯ ކުރާތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. އެހެންނަމަވެސް މި މެޗުގަ ތަންކޮޅެއް ދެ ޓީމު ހީވަނީ ތަންކޮޅެއް ބޮޑަށް ޕްރެޝާގަ ތިބީމަ ކަންނޭނގެ. އަދި ޝައްފަގެ ބާސްކެޓާ އެކު ދެ ޓީމުގެ އެއްވަރުވީ 4-4ކުން. އަދި ވަރަށް ރީތި ޕާހެއް ދެންމެ ޕްރެމިލާ އެ ދިނީ ޝައްފަޔަށް. ދެން ޕްރެމިލާގެ ތަފާތު ފެނޭ އެހެންނޫންތޯ؟ މި ވިޔަންސާ ކުޅުންތެރިން ތަންކޮޅެއް އެބަ އުނދަގޫވޭ މާ ބޮޑަށް ޕްރެމިލާއަށް އެއްކެ މި އެޓެންޝަން ދެވޭތީވެ. އެހެން ކުޅުންތެރިން ބޯޑު ދަށުން މިސާލަކަށް މިހާރު ރީމާ މި އެއް ޝޮޓް ޖަހައިފި، ނާޒިމާ ޝޮޓެއް ނަގައިފި، ދެންމެ ޝައްފަ ޝޮޓެއް އެ ނެގި. ބޯޑު ދަށުން ވަރަށް ހުސްކޮށް މި ތިން ކުޅުންތެރިން ވެސް ޝޮޓް ނަގައިފި. ހަމަ ޕްރެމިލާ އޭތި ސެޓް ކުރަނީ މި ކުޅުންތެރިން ޑްރޯ ކޮށްފަ ކާރިއަށް ގެނެސް މި ހުސްކޮށް ހުންނަ ކުޅުންތެރިޔާ ޕާސް ކުރަނީ. މިގޮތަށް ކުޅޭ ކަމުގަ ވެއްޖިއްޔާމު ހަމަ ވިޔަންސާ ވަރަށް ބޮޑު ނުރައްކަލަކާ ކުރިމަތި ވެދާނެ އަޅުގަނޑު ބުނާނެ މެޗުގެ ފަހުކޮޅަށް އައިސް. ނަޒީ، އަޅުގަނޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ، ވިޔަންސާގެ ބިދޭސީ ކުޅުންތެރިޔާ އެރަންދީ ހަމަ މިއަދު މި އައީ ވެސް އެއްވެސް ޕްރެކްޓިސް ނެތި މެޗު ކުޅުނީ. މާ ބޮޑަކަށް ގޭމް ތެރެ ވަދެފަ ހުންނަ ތަނެއް އަދި ނުފެނޭ ހަމަ ގައިމުވެސް. ކޮބާތޯ އޭނަ ހުރެގެންތޯ ބޮޑަށް ފައިދާ ކުރާނީ ނޫނީ އޭނަ ނެތި އެހެން ކުޅުންތެރިން ލައިގެންތޯ ބޮޑަށް ފައިދާ ކުރާނީ މިވަގުތަށް؟ އަޅުގަނޑަށް ހީވަނީ އަސްލު އޭނަ ކޮންމެހެން ކޯޓުމަތީ ބެހެއްޓުމެއް މާބޮޑު ބޭނުމެއް ނެތް ކަންނޭނގެ. އެއީ ބިދޭސީ ކުޅުންތެރިން މި ބޭނުން ކުރަނީ ޓީމު އިތުރަށް މޮޅުކުރަން. އެހެންނޫންތޯ؟ މިހާރު އިތުރު، މިހާރު ވިކްޓްރީގެ ބިދޭސީ ކުޅުންތެރިން ބޭނުން ކުރަނީ ވިކްޓްރީގެ ނެތްތަނެއް ފޫބައްދަން. އެއީ ޕޮއިންޓް ގާޑެއް. ޕޮއިންޓް ގާޑް ފޫބައްދަން ވިކްޓްރީގެ މި ބޭރު ކުޅުންތެރިން ބޭނުން ކުރަނީ. އޭގެ ބަދަލުގަ ވިޔަންސާ ބޭރު ކުޅުންތެރިން މި ބޭނުން ކުރަނީ އަސްލު ވިޔަންސާގަ މިހާރު އެއަށްވުރެ ރަނގަޅަށް އެތަނަށް ކުޅޭނެ ކުޅުންތެރިން ތިއްބަ އެތަނަށް އޭނަ ލުމުގެ އަސްލު ބޭނުމެއް ނެތްކަންނޭނގެ. އަދި ބިދޭސީ ކުޅުންތެރިން ބެހެއްޓުމުގެ ބޭނުމުގަ. ބެހެއްޓުމުގެ ބޭނުމުގަ ކޮންމެހެން ބަހައްޓާނެ ކަމެއް ނެތްކަންނޭނގެ. އެއީ އެތަނަށް ސަމާ ލިޔަސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅޭނެ. އަދިވެސް ބެންޗުގެ އެބަތިބި ހަމަ އިސްކޮޅުން ދިގު ރަނގަޅު އެތަނަށް ކުޅޭ ކުޅުންތެރިން. ވިކްޓްރީ ޓީމުން ބަދަލެއް، ޝައްފަގެ ބަދަލުގަ ފަލްދޫނާ ކުޅެން މި ނިކުތީ. ނާޒިމާ، ފަލްދޫނާ، 4-4ކުން ދެ ޓީމު އޮތީ އެއްވަރުވެފަ. ހަމަ ސްކޯ ކުރުމަކީ ހަމަ ދެ ޓީމަށް ވެސް ވަރަށް އުނދަގޫ ކަމަކަށް ވެފަ މިއޮތީ. އަދި ބާސްކެޓު މެޗެއްގެ ޝައުގުވެރިކަން އިތުރުވެގެން މިދަނީ އެ ޓީމަކުން ސްކޯ ކުރާ ރޭޓެއްގެ މައްޗަށް ބަލާފަ. އެހެންނަމަވެސް މި މެޗުގަ އަދި މި ފެންނަ މަންޒަރުތަކަކީ އެންމެ ޝައުގުވެރިވާ ކަހަލަ މަންޒަރުތަކެކޭ އަޅުގަނޑު ހަމަ ގައިމުވެސް ދަންނަވާ ހިތެއް ނެތް. އަދި އަނެއް ބާސްކެޓް މެޗެއް އެންމެ ފޯރިގަދަ މިވަނީ ގިނައިން ޕޮޓު އަޅާތަން ބެލުންތެރިންނަށް ފެންނާތީވެ. ނަމަވެސް މިއަދު މިއޮތީ ހަމަ ގާތްގަނޑަކަށް ދެ ގޯލު ދެ ގޯލުން އެއްވަރުވެފަ ކަހަލަ ގޮތަކަށް އަދި. ތްރީ ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރި ސިޒޫ. ވިޔަންސާގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ސިޒޫ، ސަމާމާ މި ދެ ކުޅުންތެރިންނަކީ ގިނަ ދުވަސްތަކަކަށް ފަހު އަލުން ބާސްކެޓާ ގުޅުނު ކުޅުންތެރިންތަކެއް. އަދި ސިޒޫ ވަރަށް ގިނަ ދުވަހު ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަހު އަނިޔާގަ ހުރުމަށް ފަހު ސިޒޫ އަލުން ކުޅެން މި ނިކުތީ. އަދި ސިޒޫ މި ދޭތެރޭ އަޅުގަނޑުމެންނަށް ބާސްކެޓުން ގެއްލިގެން ދިޔައީކީ ނޫން. ސިޒޫގެ ކޯޗް ކަމުގެ ދަށުގަ އެބަހުރި ޓީމްތަކުން ތަށި ހޯދާފަ. އަދި ކޯޗެއް ގޮތުގަ ސިޒޫ ބޮޑަށް ފެންނަމުން ދިޔައީ. ގިނަ ބަޔަކު ގަބޫލު ކުރީ ސިޒޫ ދެން ބާސްކެޓު ކުޅޭ ތަނެއް ނުފެންނާނެ. އެހެންނަމަވެސް ސިޒޫ މިފަހަރު އެނބުރި އައިސް ހަމަ ޓީމުގެ ފުރަތަމަ ފަހެއްގަ ހަމަ ރަނގަޅު ކުޅުމެއް އެބަ ދައްކަމުން އެބަދޭ އަޅުގަނޑު ދަންނަވާނީ. އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް އެބަ މި ވިޔަންޒާގެ އޮފެންސްގަ އައިސް ހާއްސަކޮށް މާ ބޮޑަށް ހާސްވެގަނެގެން އުޅޭތަން މި ފެންނަނީ. ހަމަ އައިސް އެއްވެސް ގޮތަކަށް ހަމަޖެހި ނުލާ އައިސް ޝޫޓް ކުރާތަން މި ފެންނަނީ. ދެންމެ ޝިޒޫ ވެސް އެތަނުން ޝިއުރާއަށް ދިން ޕާހުގަ ޝިޒޫ ވަރަށް ހުސްކޮށް އޮވެފަ ޝިއުރާއަށް ޕާސް ދިނީ. އޭގެ ބަދަލުގަ ޝިޒޫ އެ ޝޮޓަށް އެރިނަމަ މާ ރަނގަޅުވީސްހެން އަޅުގަނޑަށް ހީވަނީ. ވިކްޓްރީ މިހާރު މިއޮތީ ލީޑު ނަގާފަ 6-4ކުން. ފުރަތަމަ ފަށައިގެން 4-0ކުން. އާދެ، ލީޑު ކުރަމުން ވިޔަންޒާ ދިޔައީ. އެހެންނަމަވެސް ވިޔަންޒާ އެންމެ ބާސްކެޓެއް ވައްޓާލުމުގެ ފުރުސަތު ނުދީ. އާދެ، މިހާރު ލީޑު ކުރީ. މިހާރު ޝިއުރާގެ ބާސްކެޓާއެކު އާދެ، އަނެއްކާވެސް އެއްވަރުވީ. ގާތްގަނޑަކަށް 4 ވަރަކަށް މިނެޓަށް ފަހު ވިޔަންޒާ ބާސްކެޓެއް ވައްޓާލެވުނީ. އާދެ، މިހާރު އެ ޕްރެޝަރ އިނގޭތޯ ޝަނޫން އެ ފެންނަނީ. މި ޝިއުރާ ދެންމެ އެތެރެއަށް ކުޅޭ ބިގް މޭން ނޫނީ ބޮޑު މީހަކަށް މި ކުޅޭ މީހާ ދެންމެ ބޭރަށް ނިކުމެ ބޯޅަ ރިސީވް ކޮށްފަ، އެތެރެ ޑްރައިވް ކޮށްފަ، ޝޫޓް ކޮށްފަ، އެކަނި ރީބައުންޑް ނަގާ ވައްޓާލީ. އެއީ އިނގޭތޯ މި ޕްރެޝަރ އައިސްގެން މި އުޅެނީ އަސްލު. އެހެން ކުޅުންތެރިންނަށް އެއްވެސް ވަރަކަށް އެހެން ކުޅުންތެރިންގެ ބޭނުމެއް ނުކުރެވޭ. ވަރަށް ރީތި ބާސްކެޓެއް، ވަރަށް ރީތި ބާސްކެޓެއް ދެންމެ އޭނަ ސްކޯ ކޮށްލީ. ހަގީގަތުގަ އޭނަގެ ތަޖުރިބާއާ އޭނަގެ ސްކިލް ދެންމެ ފެނިގެން ދިޔަ ވަރަށް ބޮޑަށް. ފައުލަކާ އެއްކޮށް އޭނަ ހޯދީ ހަމަ. ވިޔަންޒާ އަސްލު މިހެން ކުޅެމުން ގޮއްސިޔާ ވިޔަންޒާ މޮޅުވުމުގެ ޗާންސް ވަރަށް ބޮޑުވާނެ. އެއީ މީގަ މެއިން ފޯކަސް މީނީ ޝިއުރާ ކޮންމެ ގޮތެއް ވިޔަސް މި މެޗުގަ. އެހެންވީމަ ޝިއުރާއަށް މި ބޯޅަތައް ކުޅެން އުޅެފިއްޔާ ހަމަ ވިކްޓްރީ ކުޅުންތެރިން ގިނަ ފަހަރު ހުއްޓުވާނެ. ނަމަވެސް އޭގެ ބަދަލުގަ އެހެން ކުޅުންތެރިޔަކަށް ކުޅެގެން މީތި ސްކޯ ކުރަން މަސައްކަތް ކޮށްފިއްޔާ ތަންކޮޅެއް ފަސޭހަވާނެ އަޅުގަނޑަށް ހީވަނީ. ޝިއުރާގެ ވާހަކަ ދައްކާނީ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ޝިއުރާއަކީ ބާސްކެޓުގަ، އަންހެނުންގެ ބާސްކެޓުގަ ފާއިތުވެދިޔަ 3 އަހަރު ތަފާތު ކުޅުންތެރިއެއް. އެހެން ކުޅުންތެރިންނާ އަޅާ ބަލާއިރު ޝިއުރާ ވަނީ އާދަޔާ ހިލާފު ބޮޑު ކުރިއެރުމެއް ހޯދާފަ. މި މުބާރާތަށް އެކަނި ބަލާލި ކަމުގަ ވީނަމަ ޝިއުރާގެ ފެންވަރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެންދޭ. މި މުބާރާތުގަ ވިކްޓްރީއާ ވިޔަންޒާ ކުޅުނު ދެ މެޗުގަ ވެސް އެންމެ މޮޅު ކުޅުންތެރިޔާ މަގާމް ހޯދާފަވަނީ ޝިއުރާ. އަދި މި މުބާރާތަށް ބަލާއިރު މުޅި މުބާރާތުގަ ވެސް އެންމެ ގިނަ ޕޮއިންޓް ސްކޯ ކޮށްފައި ވަނީ ޝިއުރާ. އޭނަ ވަނީ ފަސް މެޗުގަ 49 ޕޮއިންޓް ސްކޯ ކޮށްފަ. އަދި އެވްރެޖްކޮށް ހަމަ ކޮންމެ މެޗެއްގަ ވެސް އޭނަ ވަނީ އަދި ގިނަ އަދަދަކަށް ޕޮއިންޓް ސްކޯ ކޮށްފަ. އެގޮތުން އެވްރެޖްކޮށް އޭނަ ވަނީ 12 ޕޮއިންޓް، 11 ޕޮއިންޓް ހަމަ ކޮންމެ މެޗެއްގަ ވެސް އޭނަ ސްކޯ ކުރަމުން ދާކަން ފާހަގަކުރޭ. މި ހަމަ އަންހެނުންގެ ބާސްކެޓާ އަޅާ ބަލާއިރު ހަމަ ވަރަށް ރަނގަޅު އަދަދެއް ކަމަށް ދަންނަވާނީ. އަދި މެ ޝިޒޫ ފައުލް. ދެންމެ ފައުލް ނުކުރިނަމަ ހަމަ ޕްރެމިލާ ބާސްކެޓެއް ވައްޓާލާނެ. ދެންމެ އެކަމް އަޅުގަނޑަށް ހީވަނީ ޕްރެމިލާ ބޮޑަށް އޭތި އެއްލުމަށްވުރެ ބޮޑަށް އައި ޕާހަކަށް ރެޑީ ވެގެން ކަންނޭނގެ. އެއީ އެއް އަތުން އިޝާރާތް ކުރާތަން ފެނުނު ނާޒިމާ އަރިމައްޗަށް އަރަން، އަރިމައްޗަށް އަރަން. މިހާރު ބާސްކެޓް މި ކޯޓުމަތީ ކުޅުންތެރިންނަށް ބަލާއިރު ޕްރެމިލާ ވަރަށް ބޮޑަށް ހަލުވިކަން ފާހަގަކުރޭ، އެހެން ނޫންތޯ؟ އާދެ، މާ ބޮޑަށް ވެސް ހަލުވި އިނގޭތޯ. އަނެއް ޒަހުދާމެންނަށް ހަމަ ޕްރެމިލާ މާކުރަން އުނދަގޫވެގެން މިއުޅެނީ ހަމަ. އަދި ފުރަތަމަ ކުއާޓާ ކުޅުން މި ދިޔައީ ވިކްޓްރީ 9-8ކުން ކުރީގަ އޮވެގެން. ދެވަނަ ކުއާޓާގެ ކުޅުން ފެށުނީ. އަދި ފުރަތަމަ ކުއާޓާ ނިމިގެން ދިޔައިރު، ވިކްޓްރީ 9 ޕޮއިންޓް ހޯދާފަ، ވިޔަންސާ 8 ޕޮއިންޓް ހޯދާފަ އޮތީ. ފުރަތަމަ ފަށައިގެން އަޅުމެންނަށް ފެނިގެން ދިޔައީ ވިޔަންސާ ތަންކޮޅެއް ރަނގަޅަށް ކުޅެމުން ދިޔަތަން. އެހެންނަމަވެސް އޭގެ ފަހުން އަދި ޕްރެމިލާ ބޮޑަށް ގޭމް ތެރެއަށް ވަދެ އެހެން ކުޅުންތެރިންނަށް ޕާސް ދީގެން އެހެން ކުޅުންތެރިން ލައްވާ ބާސްކެޓް ވައްޓުވައިގެން އަދި ލީޑް ނެގި. ނަގައިގެން ނިމުނު އިރުވެސް މިއޮތީ 1 ޕޮއިންޓުގެ ލީޑެއް ހޯދާފަ. އެހެންނަމަވެސް މީކީ އަދި ލީޑެއް ނޫން. އަދި ތަފާތު ފެނިގެން ދާނީ މި ކުއާޓާ ނުވަތަ ތިންވަނަ ކުއާޓާގަ ބޮޑު ލީޑެއް އެއް ޓީމަކަށް ނަގާލެވިއްޖިއްޔާ އަނެއް ޓީމަކަށް އަރާ ހަމަކުރުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް ވެގެން ދާނެ. މިހާރު ކުޅެމުން މިދާ ގޮތަށް ބަލާއިރު، އަދި ނަޒީ، ފުރަތަމަ ކުއާޓާ ބަލާއިރު ކޮންކަހަލަ ކަންތަކެއްތޯ ފާހަގަކުރެވިގެން ދިޔައީ؟ ފުރަތަމަ ކުއާޓާ ބަލާއިރު ތަފާތު މާބޮޑު ކަމެއް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ. ދެން ވަރަށް މޮޅުވާކަށް މާބޮޑު މަސައްކަތްތަކެއް ދެ ޓީމު މާބޮޑު ތައްޔާރީތަކެއް ވެފަ ހުރިތަން އަޅުގަނޑަކަށް ފެނިގެން ނުދޭ. އެއީ އެއްވެސް ކީ ޕްލޭޔަރެއް ހުއްޓުވަން ވަކި ސްޕެޝަލް ކަމެއް މި ދެ ޓީމުން ކުރެ އެއްވެސް ޓީމަކުން ކުރާތަން އަޅުގަނޑަށް ނުފެނޭ. މިސާލަކަށް ވިޔަންސާގެ އެންމެ ނަމްބަރ 1 ޕްލޭޔަރގެ ޝިއުރާ، ޝިއުރާ ހުއްޓުވަން ވެސް މާބޮޑު ކަންތައްތަކެއް ވިކްޓްރީން ކުރާތަނެއް އަޅުގަނޑަކަށް ނުފެނޭ. އޭގެ ހެއްކެއް ކަންނޭނގެ ހަމަ ބާސްކެޓަކަށް ފަހު ބާސްކެޓެއް ޝިއުރާ ވައްޓަމުން މި ގެންދަނީ ހަމަ އެއްވެސް ޕްރެޝަރެއް ނެތި ވަރަށް ހަމަޖެހިލައިން، ވަރަށް ހަމަޖެހިލައިން. އެގޮތުން ވިކްޓްރީގެ ޕްރެމިލާ އެއީ ވިކްޓްރީގެ ލީޑު ކުރާ ކުޅުންތެރިޔާ. އޭނަ ވެސް ހުއްޓުވާކަށް މާބޮޑު ކަމެއް ވިޔަންސާއިން ކުރާތަނެއް ނުފެނޭ. އޭނަ ހަމަ އެތެރެއަށް ވަދެގެން ވަރަށް ނުރައްކާ އެބަ ކުރޭ ހަމަ. އޭނަ ބާސްކެޓް ނުވެއްޓިއްޖިއްޔާ އެހެން މީހަކު ލައްވާ އެބަ އެ ބާސްކެޓް ވައްޓުވާލާ. އެހެންވީމަ ޑިފެންސް ހަމަ މި އިންނަނީ ވަރަށް އާދަޔާ ގޮތަކަށް ދެ ޓީމުން ވެސް. އޮފެންސް ވެސް މި އިންނަނީ ހަމަ ޓީމުގެ އެންމެ ސްޓްރޯންގު މީހާ ލައްވާ ކުޅުވާ ކަހަލަ ގޮތަކަށް އަދި ފެންނަނީ މި. މިސާލަކަށް ދެންމެ ވަރަށް ރީތި ޕާހެއް ޕްރެމިލާގެ ފެނިގެން އެދިޔައީ. ނާޒިމާ ދެންމެ މިސްކޮށްލި ހަމަ އެއްކޮށް ހުސްކޮށްލާ އެދިނީ. ނަޒީ، އަޅުގަނޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ، އާންމު ގޮތެއްގަ ހަމަ ވިކްޓްރީ ޓީމަށް ބަލާލާއިރު އެންމެ ތަޖުރިބާކާރު އަދި އެންމެ ރަނގަޅަށް ކުޅެމުން އަންނަ ދެ ކުޅުންތެރިންނަކީ ރީމާއާ ނާޒިމާ. އެހެންނަމަވެސް މި މެޗުގަ އަދި އެ ދެ ކުޅުންތެރިންގެ އެންމެ ބެސްޓެއް ނުދެއްކި އަޅުގަނޑު ދަންނަވާނީ. ކޮބާތޯ ކިހިނެއްތޯ ވެގެން މިވަނީ؟ އަޅުގަނޑުގެ ވެސް މާ ރަނގަޅަށް ކަންނޭނގެ ނާޒިމާއާ ރީމާ ދެ ކުޅުންތެރިން މާ ރަނގަޅު ޕަރފޯމަންސެއް މި ޓޯނަމަންޓުގަ ވެސް ދެއްކިފައެއް އަދިއެއް ނެތް. ތަންކޮޅެއް ދަށްކޮށް މިއުޅެނީ. ވެދާނެ ދެން ޕްރެކްޓިސްގެ މި މަދުވީމަ އެ މައްސަލަ ކަމެއް ވެސް މި ދިމާވަނީ، ނޫނީ ކޮންމެސް އެހެން މައްސަލައެއް އުޅެނީ ކަމެއް، އިންޖަރީއެއް އުޅެނީ ކަމެއް ވެސް. މި ޓޯނަމަންޓް ތެރޭގަ ވެސް މާ ރަނގަޅު ކުޅުމެއް މި ދެ ކުޅުންތެރިންނަކަށް ދެއްކިފައެއް ނެތް އަދި މިހާތަނަށް. އެއީ މި ދެ ކުޅުންތެރިން ހަމަ ރަނގަޅަށް ކުޅެފިއްޔާ ވިޔަންސާ ޓީމަކީ ވެސް ބަލި ނުކުރެވޭ ވަރުގެ ޓީމެއް ނޫން ވިކްޓްރީ މިއޮތް ޓީމަށް ބޭރު ކުޅުންތެރިއެއް ނުލާ ވެސް. އެހެންވީމަ އޭގެ ސަބަބެއް ކަންނޭނގެ ވިކްޓްރީ ކޮންމެ ފަހަރަކުވެސް ވިޔަންސާ އަތުން މި މުބާރާތް ތެރޭގަ ބަލިވެފަ މިއޮތީ ވެސް. ދެ ވަރަށް ރީތި ފައުލެއް މި ހޯދީ، އެހެންނޫންތޯ؟ އާދެ. ވިކްޓްރީގެ ޕްރެމިލާގެ ތިންވަނަ ފައުލް އަޅުގަނޑުމެންނަށް ބޯޑުން މި ފެންނަނީ. މި ނުރައްކަލުގެ ސިގުނަލް އެހެންނޫންތޯ؟ އާދެ، މި ވެދާނެ ވިކްޓްރީއަށް ވަރަށް ނުރައްކާ. ހަމަ އެއާއެކު އަނެއްކާ ބާސްކެޓަށް ވިޔަންސާގެ ވެއްޓި. ވިޔަންސާ ޝިއުރާ މި ސްކޯ ކޮށްލީ ދެން ވަރަށް ރީތި ދެން ލޯ ޕޯސްޓުގަ ވަރަށް ރީތި މޫވެއް އެއީ. މިހާރު މީގަ އަޅުގަނޑަށް ހީވަނީ ޕްރެމިލާ ވަރަށް ބޭކާރު ފައުލް އެބަ ކުރޭހެން. އެއީ ވިޔަންސާ ކުޅުންތެރިން އައިސް ސެޓު ނުވަނީސް ވެސް ފައުލް ހޯދަން ވެގެން އުޅުމުގެ ތެރޭގަ މީނަނީ ފައުލް ވެފަ. ވަރަށް ރީއްޗަށް ސިޒޫ ވައްޓާލީ. ސަމާކޯ ވަރަށް ހުޝިޔާރު، ސަމާކޯ ވަރަށް ވިސްނާގެން ހަމަ ވަރަށް ރީތި ޕާހެއް ދެންމެ ސަމާކޯ އެދިނީ. އަނެއް ދެން ޝިޒޫ އޭތި ސްކޯ ކޮށްލިޔަސް އެހާމެ ރީތި. ވިޔަންސާ މިހާރު ކުޑަ ތަފާތެއް ކަންނޭނގެ ގެންގުޅެން މިހިރީ ޒޯން. އެމީހުން ޒޯން ޑިފެންސް ބަދަލުކޮށްލާ މީނީ މިހާރު 1-1-3އަކަށް. ޓައިމް އައުޓް ވިކްޓްރީ މިނެގީ ފުލުފުލުގަ ދެ ބާސްކެޓް ވައްޓާލުމުގެ ސަބަބުން. އަދި ވިޔަންސާ ހަމަ ވަރަށް ކައިރި ކައިރީގަ ތިން ބާސްކެޓު ވައްޓާލުމާ ގުޅިގެން، ވިކްޓްރީ މިއޮތީ ޓައިމް އައުޓް ނަގާފަ، މެޗުގެ ފުރަތަމަ ޓައިމް އައުޓް. 17-9 ވީމަ އަޅުގަނޑަށް ހީވަނީ ފުރަތަމަ ކުއާޓާ އަޅާ ބަލާއިރު ވަރަށް ބޮޑު ތަފާތެއް ފެނިގެން މިދިޔައީ. ވިކްޓްރީއަށް މި ކުއާޓާގަ ގާތްގަނޑަކަށް 2 މިނެޓެއް ހާއިރު ނިމިގެން ދިޔައިރު އެންމެ ބާސްކެޓެއް ވެސް ސްކޯ ނުކުރެވި މިއޮތީ. އެއާ ހިލާފަށް ގާތްގަނޑަކަށް ވިޔަންސާއިން ހަމަ ތިން ބާސްކެޓް މިހާރު މިއޮތީ ސްކޯ ކޮށްލާފަ. އެހެންކަމުން މީ ނުރައްކަލުގެ ވަރަށް ބޮޑު ސިގްނަލެއް ކަމަށް ބެލެވެނީ. ނަޒީ. އަދި އަޅުގަނޑަށް ހީވަނީ މި ދެވަނަ ކުއާޓަރުގަ ވިޔަންސާ ވަރަށް ސެޓުވެގެން އަނެއް ކުޅެން އަރާ ކަންނޭނގެ މިތިބީ. އެއީ އެމީހުންގެ ޒޯން ޑިފެންސް ބަދަލުކޮށްލާ 1-1-3 ޒޯނަކަށް. އެއީ ހަމަ ސީދާ ޕްރެމިލާއަށް އެމީހުން ބަލާފަ އޭނދީ ޑިފެންސް ޗޭންޖްކޮށްފަ. އެއީ އާއްމުކޮށް ރަނގަޅު ޕޮއިންޓް ގާޑެއް ކުޅެންޏާ އެކަކު ކަޓުވެ އަރަން ދެން އިންނަ މީހާ އަރާ ގޮތަށް، އަނެކަކު ކަޓުވެ ދެން އިންނަ މީހާ އެރޭ ގޮތަށް، އެކަހަލަ ގޮތަކަށް އެމީހުން ޒޯން ސެޓްކޮށްފަ މީނީ. ނަމަވެސް ވިކްޓްރީ އެއާ ހިލާފަށް ހަމަ ފުރަތަމަވެސް ކުޅުނު ޒޯންގަ ކުޅެމުން މިދަނީ. ދެން ހަމަ މި އިންނަނީ ވަރަށް ރީތި ޕާހެއް. ޕްރެމިލާގެ ވަރަށް ރީތި ބެކް ޕާހެއް. ވަރަށް ރީތި. މި މެޗުގަ މިހާތަނަށް ފެނުނު އެންމެ ރީތި ޕާސެއް ނޫންތޯ؟ އާދެ، ވަރަށް މޮޅު ޕާހެއް ދެންމެ އެއީ. މިހާރު މީގަ މި ވާގޮތަކީ ޕްރެމިލާ އެތެރެއަށް ވަނީ މަސް ސޭފްޓީ ގެއްލެނީ. މި ސޭފްޓީއަށް ކުޅެ ކުޅުންތެރިޔަކު ނޫންނަނީ. ޕްރެމިލާ މެދުން ކުޅެފަ އެތެރެއަށް ޑްރައިވް ކުރީމަ އެ ސޭފްޓީއަށް މިކިޔާ ތަން ފިލް ކުރަން ނޫނީ އެތަނަށް އަރާނެ ކުޅުންތެރިޔަކު ނުހުންނަނީ. ނުހުރުމުގެ ސަބަބުން ވިޔަންސާއިން ވަރަށް ފަސޭހަކޮށް ފާސްޓް ބްރޭކް ހަދަމުން މި ގެންދަނީ. ޝަމާކޯގެ ވަރަށް ރީތި. ޝަމާކޯ މިއަދު ހަމަ އެއްވެސް ވަރަކަށް ކުޅެ ނުގަނެވިގެން އުޅޭތަން މި ފެންނަނީ. ވިކްޓްރީގެ ކުޅުންތެރިން ތަންކޮޅެއް އެތެރެއަށް ޖެހިލާފަ ތިބޭތީވެ. ސިޒޫ އަނެއްކާވެސް ވިޔަންސާ ބާސްކެޓަކަށް މަސައްކަތް މި ކުރަނީ. އެރެންދީ. ވަރަށް ރީތި ބާސްކެޓެއް ދެންމެ. ވަރަށް ރީތިކޮށް ބަލާލާފަ ހުސް ޖާގައަށް ފައި އަޅާފަ މި އެރީ. ޕްރެމިލާ އަޅާ ބަލާއިރު އެރެންދީ އަޅުމެންނަށް އެހާ ސްކިލްފުލް ކުޅުންތެރިއެއް ގޮތަކުން ނޫން ފާހަގަ ކުރެވެނީ. އެހެން ނަމަވެސް ވަރަށް މުހިއްމު ދަނޑިވަޅުތަކުގަ އޭނަ ބާސްކެޓް ސްކޯ ރަނގަޅު ފަސޭހަ ކުރާ ކުޅުންތެރިއެއް ގޮތުގަ ކިހިނެއްތޯ ނަޒީ ފާހަގަ ކުރެވެނީ؟ އާދެ، ބާސްކެޓުގަ މި އިންނަނީ ވަރަށް ބޮޑު އެއްޗެއް އިސްކޮޅަށް ދީފަ އިނގޭތޯ. އެއީ ހަމަ ބާސްކެޓުގަ ބުނަންޏާ 70% ކުޅުންތެރިއެއް ހަމަ ކޯޗަކަށް ވެސް ކަމުދާނެ މި އިސްކޮޅުން ދިގިއްޔާ. އެހެންމަ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔަކަށް ވަރަށް ފަސޭހަވާނެ އިސްކޮޅުން ކުރު ކުޅުންތެރިޔަކާ ބަލާފަ ކުޅެން. އޭގެ އެކެއް ކަންނޭ ޕްރެމިލާގެ ހަމަ ވަރަށް ސްކިލްފުލް ކުޅުންތެރިއެއް. ނަމަވެސް އޭނަގެ އިސްކޮޅުން ކުރުކަމުން އޭނަ ހަމަ އުނދަގޫވެގެން މިއުޅެނީ އެތެރެން ސްކޯ ކުރަން. ހަމަ ސަމާކޯ މިވަރު ކުޅުންތެރިއެއް ގާތްގަނޑަކަށް. ސަމާކޯ މިވަރު ކުޅުންތެރިއެއް. ނަމަވެސް އެއާ ހިލާފަށް ވިޔަންސާގެ އެރެންދީއަކީ އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ވީމަ. އިސްކޮޅުން ދިގު އަދި ހަށިގަނޑު ތަންކޮޅެއް ބޮޑު ހަށިގަނޑު ބޮޑު ކުޅުންތެރިއެއް ވީމަ ތަންކޮޅެއް ފަސޭހަވޭ އެބަ އެތެރެއަށް ވަދެ މީހުންގަނޑު ތެރެއިން އަރާ ސްކޯ ކޮށްލަން. އަދި މެޗުގަ ހަމަ ކުރިއަށް ދާއިރު އަޅުމެންނަށް ހަމަ އަނެއްކާވެސް އެރެންދީ ހަމަ ސްކޯ ކުރީ. އެރެންދީ ކުޅޭ ސްޓައިލް، ޝިއުރާ ކުޅޭ ސްޓައިލާ ވަރަށް އެއްގޮތް ނޫންތޯ؟ އާދެ، ވަރަށް ބޮޑަށް ހަށިގަނޑު ބޭނުންކޮށްގެން ކުޅެނީ. އޭނަގެ ބޮޑު ހަށިގަނޑު ހަމަ ބޭނުންކޮށްގެން ދެންމެވެސް ހަމަ ބްލޮކް ކުރަމުން އެރީ ފައްލޫނާ ކާރީގަ ހަމަ ހަށިގަނޑު ބޭނުންކޮށްގެން އެއްފަޅިއަކަށް އޭނަ ޖައްސަމުން މަޑުމަޑުން މަޑުމަޑުން ޑްރިބްލް ކޮށްފަ އެތެރެއަށް ވަދެ އަދި ފައްލޫނާ ބޭލީ ބާލާފަ ފައްލޫނާއަށްވުރެ އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ޝައްފަ ކުޅެން މިއެރުވީ. ހަށިގަނޑު ވަރުގަދަ ކުޅުންތެރިއެއް އެހެން. އާދެ. މިހާރު އަސްލު މާ ބޮޑަށް ޝިއުރާއަށް ވިކްޓްރީން އެޓެންޝަން ދޭން ފެށީމަ ކަންނޭނގެ އެރެންދީ މި އާދެ، ކުޅެން ފެށީ މި. އާއްމު ގޮތެއްގަ ވިޔަންސާ ޓީމަށް ބަލާއިރު އެންމެ ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 10 ޒަހުދާ. އެހެންނަމަވެސް މި މެޗުގަ އަދި ޒަހުދާގެ މާ ބޮޑު ކަމެއް ފެނިފައެއް ނެތް ކަންނޭނގެ. ކޮބާތޯ މި ވެގެން މިއުޅޭ ގޮތަކީ؟ ޒަހުދާއަކީ އަސްލު ހަގީގަތުގަ މި އަނެއް ޒޯނެއް ސެޓުވެގެން ކުޅޭއިރު މާ ބޮޑަށް ކުޅޭ ކުޅުންތެރިއެއް ނޫން. އޭނައަކީ އާއްމުކޮށް ފާސްޓް ބްރޭކް އެއްޗިހި ރަން ކުރާ ކުޅުންތެރިއެއް. އަދި ތްރީ ޕޮއިންޓް ޝޫޓް ކުރާ ކުޅުންތެރިއެއް. ނަމަވެސް މިއަދު މެޗުގަ ހަމައެކަނި ތްރީ ޕޮއިންޓް އެޓެމްޕްޓް ކުރާތަން ވިޔަންސާ މި ފެންނަނީ ސަމާކޯ އެކަނި. ދެން މިއަދު ޒޯނެއްގަ ސެޓުވެގެން ވިކްޓްރީ މި ޑިފެންސް ކުރަނީ. އެހެންކަމުން ޒަހުދާއަށް އެތެރެއަށް ވަދެފަ ސްކޯ ކުރުމުގެ ޗާންސް ވަރަށް ކުޑަކޮށް މި އޮންނަނީ. އެއީވެސް ހަމަ އިސްކޮޅުން ކުރު ކުޅުންތެރިއެއް ވީމަ ހަމަ ކުރިން ވެސް ބުނިހެން. އެރެންދީ. އަދި ވިޔަންސާ ފުރަތަމަ ކުއާޓާ މާ ރަނގަޅު ކުޅުމެއް ނުދެއްކުނު ކަމުގަ ވީ ނަމަވެސް ދެވަނަ ކުއާޓާގަ އަދި ޕްރެމިލާގެ ވަރަށް ރީތި ބާސްކެޓެއް ފެނިގެން ދިޔަ. ޕްރެމިލާގެ ވަރަށް ސްކިލްފުލް ކުޅުންތެރިއެއް ޕްރެމިލާގެ. ހަމަ ކޮންމެ ބޯޅައެއްގެ ކޮންމެސް ބަލާ ހިތްވާ ކަހަލަ އާދަޔާ ހިލާފު ކަމެއް ޕްރެމިލާ އެބަ ދައްކާދޭ. ވަރަށް މި ފިރިހެން ކުޅުންތެރިން ވެސް ހަމަ އަރާ ގޮތަށް މި އަރަނީ. ހަމަ ވަރަށް ލައިޓްކޮށް މި އަރާނީ މައްޗަށް. އާއްމުކޮށް ރާއްޖޭ ކުޅޭ ގިނަ އަންހެން ކުޅުންތެރިންނަށް ވަރަށް އުނދަގޫ މި އެއްޗެއް މި ލޭއަޕް އެހާ ފަސޭހައިން އެޅުމަކީ. އޮން ދަ މޫވްގަ ޕްރެޝާގަ. ނަމަވެސް ޕްރެމިލާ މި އަޅާނީ ހަމަ ވަރަށް ރީތިކޮށް އެއްވެސް ކަހަލަ އުނދަގުލެއް ނެތި ހަމަ. ބޯޅަ ގެންގުޅުމުގަ ވެސް ވަރަށް ތަފާތު ކުޅުންތެރިއެއް. ކޮންމެ ޕާހެއް ދޭއިރުވެސް ކޮންމެސް ކަހަލަ އާދަޔާ ހިލާފު ކަމެއް އަޅުމެންނަށް ފެނިގެންދޭ ޕްރެމިލާގެ ފަރާތުން. ހަރަކާތް ޒަހުދާ އަޅުމެން ދެންމެ ހަމަ ޒަހުދާގެ ވާހަކަ ދައްކާލި. އެހެންނަމަވެސް އާދަޔާ ހިލާފު ބާސްކެޓެއް ވައްޓާލި. އާދެ. ހަރަކާތް ވަރަށް އަވަސް ކުޅުންތެރިއެއް ޕްރެމިލާއަކީ. ވަކި ސްޕީޑް އެކަންޏެއް ނޫން، ހަރަކާތް އަވަހީ އަސްލު. އޭގެ ސަބަބެއް ކަންނޭނގެ ގިނަ ކުޅުންތެރިން ފޭކަށް ވެސް މި ކަޓަނީ އެހާ ފަސޭހައިން. ނާޒިމާ، ފައިރޫޒާ. އެއްލި ބޯޅަ ރިންގުގަސް ނުޖެހުނު. މަތި ފައުލެއް. ވިޔަންސާގެ ޖާޒީ ނަމްބަރު 4، އައިމިނަތު ޝިއުރާގެ ފުރަތަމަ ފައުލް. ރީމާ ބާސްކެޓް ކޮށްޓުކުރަން އުޅުމުގެ ތެރޭގަ މިއޮތީ ޝިއުރާގެ ފަރާތުން ފައުލެއް ފެނިގެން ގޮސްފަ. އެހެންކަމުން ދެ ބާސްކެޓް ވައްޓަން ފުރުސަތު ލިބޭނެ. 23-21ން، 23-15ން ކުރީގަ މިއޮތީ ވިޔަންސާ. ސްކޯ ބޯޑަށް ބަލާއިރު 8 ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން އެބައޮތް. މީ ވިކްޓްރީއަކަށް އެއްގޮތަކަށް ހިތްހަމަޖެހިލެވޭނެ ސްކޯއަކަށް ނުވާނެ ހަމަ ޔަގީނުން ވެސް. ގާތްގަނޑަކަށް ދެތިން ހަތަރު ޕޮއިންޓެއް ކައިރީގަ އޮތްނަމަ ކޮންމެސް ވަރެއްގެ ހިތްހަމަޖެހުމެއް އޮންނާނެ. އެހެންނަމަވެސް 8 ޕޮއިންޓުގެ ސްކޯއަކީ އަންހެން ބާސްކެޓުގަ ހަމަ އެކަށީގެންވާ ސްކޯއެއް. އާދެ، ކޮންމެ ފަހަރަކު މި ފެންނަނީ ޒަހުދާޔާ ޝަމާކާ ދެ ކުޅުންތެރިން ވަންނަން މަސައްކަތް ކުރާތަން. އޭގެ ސަބަބުން ވަންނަން އުޅުމުގެ ސަބަބުން ހަމަ ވިކްޓްރީގެ އިސްކޮޅުން ދިގު ކުޅުންތެރިން އެ ޝޮޓުތައް ބްލޮކް ކުރަމުން މި ގެންދަނީ. ނަޒީ ދެންމެ ތަނުން ފާހަގަކުރަން އިނގޭތޯ ނާޒިމާ ހަމަ ވަރަށް ފަސޭހަ ބާސްކެޓެއް ނާޒިމާ އަތުން މިސްވެގެން އެދިޔައީ. އޭ ކުރިން ވެސް ހަމަ ނާޒިމާ އަތުން އެހާ ފަސޭހަ ބާސްކެޓެއް މިސްވެގެން ހިނގައްޖެ. ޕްރެމިލާ ހަމަ ވަރަށް ރީތި ޕާހެއް. އާދެ. ކޮބާތޯ ހަގީގަތުގަ ވެގެން މިއުޅޭ ގޮތަކީ؟ ކޮންސެންޓްރޭޝަން އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ހަމަ އެހާ މާބޮޑަށް ތައްޔާރު ވެވިފަ ނެތީ ކަންނޭނގެ. އެވަރަށް ވިސްނިފަ މެޗާ ދޭތެރޭގަ މިކަހަލަ ޕާސްތަކެއް ތިމަންނަ ލިބިދާނެ. ކުއްލިއަކަށް ސިއްސައިގެން ގޮސް ބޯޅަ މި ލިބެނީ. ލިބުނީމަ އެ އެއްލާ އިރު އެ ކޮންސެންޓްރޭޝަން ނުގެނެވެނީ. އެ ނާޒިމާއަކީ އާންމު ގޮތަކަށް ހަމަ އެކަހަލަ ބާސްކެޓްތަކުން އާންމު ގޮތަކަށް ސްކޯ ކުރާ ކުޅުންތެރި. ސްކޯ ކުރާ ކުޅުންތެރި. ސްކޯރިން ރަނގަޅު ކުޅުންތެރި އަންހެން ކުޅުންތެރިންނާ އާދެ. ޕްރެމިލާ ބޯޅަ މި ހޯދީ. އަނެއްކާވެސް މިއޮތީ ހަމަ ޕްރެމިލާ ފައުލް ކޮށްފަ. ޝިޒޫ. ޕްރެމިލާ ހިފަހައްޓަން ހަމަ އެ ޒޯނު ތެރެއިން ވަރަށް އުނދަގޫވެގެން އުޅެމުން ދާތަން މި ފެންނަނީ. ނަތީޖާ ގޮތުން ކުޅުންތެރިންގެ ފައުލް ރޭޓް މިދަނީ މަތިވަމުން. އާދެ، ޝިޒޫގެ ތިންވަނަ ފައުލް ވެގެން މިދިޔައީ. ޕްރެމިލާއާ ޝިޒޫއާ ދެމީހުން މިހާރު ފައުލް ރޭޓު އެންމެ މަތީގަ މިއުޅެނީ. އެހެންކަމުން ޝިޒޫއަކީ ވިޔަންސާ ޓީމަށް ބަލާއިރު ހަމަ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ. އެހެންކަމުން ޕްރެމިލާއަށްވުރެ ވަކި ޝިޒޫގެ މުހިއްމުކަން ވިޔަންސާއަކަށް ކުޑައެއް ނުވާނެ. ވަރަށް ރީތި ބްލޮކެއް ޝިއުރާގެ. އަދި އަޅުގަނޑަށް ފެނޭ އެބަ ވިޔަންސާ ބޯޅަ ކުރިއަށް އަރުވާއިރު ފާސްޓް ބްރޭކް ކުޅުންތެރި ހުސްކޮށް އޮތަސް އެ ޕާސް ނުލާ ބޯޅަ ހިފަހައްޓާތަން. ޝިއުރާ ހަމަ އެންމެ މިސްއެއް ވެސް ނަހަދާ އޭނަ އެތަނުން ލިބޭ ކޮންމެ ބޯޅައެއް އެބަ ރިނގުގެ ތެރެއިން މި ނެގެން ޖަހަނީ. ޓައިމް އައުޓް ވިކްޓްރީ. ވިކްޓްރީ އަނެއްކާވެސް މި ނެގީ ޓައިމް އައުޓެއް. ވިކްޓްރީގެ ދެވަނަ ޓައިމް އައުޓް، ޓައިމް އައުޓަށް ފަހު ދެން ކުޅެން ނިކުމެ މިތިބީ. 27-15 މިއޮތީ ވިޔަންސާ ލީޑުގަ. މުބާރާތުގަ ހަމަ ލިބުނު އެންމެ ބޮޑު އެއް ލީޑު މިހާރު މިއޮތީ ވިޔަންސާއިން ހޯދާފަ. ވިޔަންސާ މި މެޗުގަ ފުރަތަމަ ކޮޅު ތަންކޮޅެއް އާދަޔާ ކުޅުމެއް ފެނިގެން ދިޔަނަމަވެސް، މި ކުއާޓާގަ ހާއްސަކޮށް ވަރަށް މޮޅު ކުޅުމެއް އެ ޓީމުން ދައްކަމުން ގެންދަނީ. މުބާރާތުގަ އެ ޓީމު ކުޅުނު އެންމެ ރަނގަޅު އެއް ކުޅުން މި ކުއާޓާގަ ދައްކަމުން ދަނީ. ނަތީޖާ ގޮތުން ސްކޯ މިއޮތީ ވަރަށް ބޮޑަށް ތަފާތުވެގެން ގޮސްފަ. މި ކުއާޓާގަ އެ ޓީމު މި ވަނީ 19 ޕޮއިންޓް ހޯދާފަ. އެހެންކަމުން މި ކުއާޓާ ވައިސްއަށް ބަލާއިރު ހަމަ އަންހެން ބާސްކެޓުގަ ވަރަށް ރަނގަޅު އަދަދެއް ކަމަށް ދަންނަވާނީ. އާދެ، މިހާރު ސްކޯ މީދީ ފުދޭވަރަކަށް ރަނގަޅަށް 27 ވީމަ، 27އަކީ ހަމަ ބާސްކެޓް މެޗަކަށް، އަންހެން މެޗަކަށް ދެވަނަ ކުއާޓަރ ނިމިގެންދާއިރު، ދެވަނަ ކުއާޓަރ ނިމިގެންދާއިރު ހަމަ ރަނގަޅު އަދަދެއް މީ. އަދި ވިކްޓްރީ ޕްރެޝަރަށް ގޮސް އޮތްއިރު ހަމަ ޕްރެމިލާ ފިޔަވާ އެހެން ކުޅުންތެރިއެއްގެ ފަރާތުން ހަމަ އެ ހިތްވަރެއް ނުފެނޭ އަޅުގަނޑު ދަންނަވާނީ. އަދި ވަރަށް ރީތި ބާސްކެޓެއް ވަގުތު ނިމި ނިމި އޮއްވާ މި ސްކޯ ކޮށްލީ ސަމާކޯ. ބާކީ 19 ސުކުންތު މި ކުއާޓާގަ މިއޮތީ. އަދި ފުރަތަމަ ހާފު ނިމެން މިހާރު މިއޮތީ އެންމެ 19 ސުކުންތު، އެންމެ ބާސްކެޓެއް ވައްޓާލާހާ ވަގުތު ދެން މިއޮތީ. އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލި ނަޒީ، މި ކުއާޓާގަ ހަމަ މި ވިކްޓްރީ ޕްރެޝަރަށް ގޮސް އޮތްއިރު ޕްރެމިލާ ފިޔަވާ އެހެން ކުޅުންތެރިއެއްގެ ފަރާތުން އަދި ހިތްވަރެއް ނުފެނޭ. ކޮބާތޯ ފާހަގަކުރެވޭ ކަންތަކަކީ؟ ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ހަމަ ފާހަގަކޮށްލެވޭ. ޕްރެމިލާ މި ޕްރެމިލާ އެކަނި ކަހަލަ ގޮތަކަށް ހަމަ މި ގޭމް ކުޅެމުންދާ މި ފެންނަނީ. ޕްރެކްޓިސް މަދީހެން އެ އަޅުގަނޑަށް ހީވަނީ ޕްރެމިލާ އެއްކޮށް މި ކުޅުންތެރިން ހުރެފަ ހުރީ. އެއީ ހަމަ ކުރިން އަޅުގަނޑު ބުނިހެން ކުއްލިއަކަށް ބޯޅަ މި ލިބެނީ. ބޯޅަ ތައްޔާރު ނުހުއްޓަ ބޯޅަ ލިބުނީމަ އެ ޝޮޓުތައް މި މިސްވަނީ. އަދި މި ކުއާޓާ ކުޅުން ނިމިގެން މިދިޔަ. އެ ބާސްކެޓު ކައުންޓެއް ނުކުރާނެ. އެހެން ކައުންޓެއް ނުކުރާނެ. ބަޒާ އައިފަހުން އެ. ބަޒާ އެޅިފަހުން އަދި އެއްލީ. ވަރަށް ރީތި، އެކަމަކު ވަރަށް ދުރުން ވަރަށް ރީތި ބާސްކެޓެއް ވައްޓާލަން މަސައްކަތް ކުރި. އާދެ، 29-15 މިހާރު މިއޮތީ ދެވަނަ ކުއާޓާ ނިމިގެން ގޮސްފަ ވިޔަންސާ ލީޑު ގޮވައިގެން. 28 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ ދެވަނަ ހާފް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުހަބާ. އަދި ފުރަތަމަ ހާފްގެ ކުޅުން ނިމިގެން ދިޔައިރު 29-15އަށް ވިޔަންސާ މިއޮތީ ލީޑުގަ. އަދި ވިކްޓްރީއަށް ފުރަތަމަ ދެ ކުއާޓާގަ މި ހޯދުނީ 15 ޕޮއިންޓް. އަދި ފުރަތަމަ ކުއާޓާގަ ވިކްޓްރީ ހޯދުނީ 9 ޕޮއިންޓް. ވިޔަންސާ ފުރަތަމަ ކުއާޓާގަ 8 ޕޮއިންޓް. އެހެންނަމަވެސް ދެވަނަ ކުއާޓާ ނިމިގެން ދިޔައިރު އޮތީ ބޮޑު ތަފާތަކުން ދެ ވިޔަންސާ ލީޑު ހޯދާފަ. އަދި މުބާރާތުގަ ވެސް މި ދެ ޓީމް ބައްދަލުކުރި މެޗެއްގަ މިހާ ތަފާތު ބޮޑުކޮށް އަދި ފެނިގެން ގޮސްފައެއް ނުވޭ. އެހެންނަމަވެސް މި މެޗުގަ ތަންކޮޅެއް ތަފާތު ބޮޑުކޮށް ފެނިގެން މިދަނީ. ހާއްސަކޮށް ދެވަނަ ކުއާޓާގަ ނިމިގެން ދިޔައިރު އަޅުގަނޑުމެން ހީ ނުކުރާ ވަރުގެ ތަފާތެއް ފެނިގެން ގޮސްފައި ވަނީ. ފުރަތަމަ ކުއާޓާގަ ފެނުނު ކުޅުމަށް ބަލާއިރު އަޅުގަނޑުމެން ގަބޫލު ކުރީ ހަމަ ވަރަށް އެއްވަރު ހަމަހަމަ މެޗަކަށް މި މެޗު ވެގެން ދާނެ. އެހެންނަމަވެސް ދެވަނަ ކުއާޓާގަ ހާއްސަ ގޮތެއްގަ ވިޔަންސާގެ ބިދޭސީ ކުޅުންތެރިޔާގެ އިތުރުން ޝިއުރާގެ މޮޅު ކުޅުމާއެކު، އާދެ، ވަރަށް ކާރި ކާރީގަ ވައްޓާލި ބާސްކެޓްތަކާ އެކު ތަފާތު ބޮޑުވެގެން މިދިޔައީ. އަދި ވިކްޓްރީ ޓީމަށް ބަލާއިރު ދެވަނަ ކުއާޓާގަ ހަމަ ޕްރެމިލާ ފިޔަވާ އެހެން ކުޅުންތެރިއެއްގެ ކުޅުން ހަމަ އެއްގޮތަކަށް ވެސް ފެންނަ ގޮތެއް ނުވޭ. އެހެންކަމުން އެ ޓީމުގަ މާ ބޮޑު ކަމެއް ކުރެވޭ ގޮތެއް ނުވޭ. އަދި ފުރަތަމަ ކުއާޓާގެ އެގޮތަށް ދެވަނަ ކުއާޓާގެ ވެސް އެ ޓީމު ހަމަ ޕޮއިންޓް ސްކޯ ކުރަމުން ދިޔަތަން ފެނިގެން ދިޔަ. އެހެންނަމަވެސް މާ ބޮޑު ތަފާތެއް ފެނިގެނެއް ނުދިޔަ. ހަމަ އެ ކުއާޓާ ކުޅުނު ކަހަލަ ކުޅުމެއް ފެނިގެން ދިޔައީ. އެއާ ހިލާފަށް ވިޔަންސާއިން ފުރަތަމަ ކުއާޓާ އަޅާ ބަލާއިރު ވަރަށް ބޮޑަށް ކުޅުން ރަނގަޅު ކުރިތަން ފެނިގެން ދިޔައީ. ނަތީޖާ ގޮތުން ސްކޯ ވަރަށް ބޮޑުތަން ތަފާތު ބޮޑުވެގެން ދިޔައީ. އަދި ނަޒީ، ދެން ވިކްޓްރީ ޓީމު މިހާރު މިއޮތީ ވަރަށް ބޮޑަށް ފަހަތުން އަރާ ހަމަކުރަން ޖެހިފަ މިހާރު މިއޮތީ. ގާތްގަނޑަކަށް ސްކޯ މިހާރު އޮތީ ޑަބަލް ވެފަ، 30-15، 15 ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން މިއޮތީ. ވިކްޓްރީ ކުޅެމުންދާ ކުޅުމަށް ބަލާފަ، އަދި ކުޅުންތެރިން ތިބި ގޮތަށް ބަލާފަ، މީ އަރާ ހަމަކުރެވޭވަރުގެ ސްކޯއެއް ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ މިހާރު އެ ކުޅޭ ކުޅުމަކުން އަޅުގަނޑެއް ނުބުނާނަން މި ސްކޯ ހަމަކުރެވިދާނެކޭ. ނަމަވެސް ވިކްޓްރީ ކުޅުންތެރިން ވެސް އެބަޖެހޭ ވިޔަންސާ ކުޅުންތެރިން ދެވަނަ ކުއާޓަރުގަ ނިކުމެގެން އެ ކުޅުން ކަހަލަ އޮގަނައިޒް ގޭމެއް ކުޅެން ވިސްނަން މިހާރު އެބަ. އަސްލު ވިޔަންސާ މިހާރުވެސް ވަރަށް އޮގަނައިޒްކޮށް ކުޅެމުން މިދަނީ. ހަމަ ޝިއުރާ އެއްފަޅީގަ މަޑުކޮށްފިއްޔާމު، ވިޔަންސާގެ ބޭރު ކުޅުންތެރިޔާ އަނެއްފަޅީގަ މަޑުކޮށްގެން އެ ދެމީހުނަށް ފީޑުކޮށްގެން ވިޔަންސާގެ ދެން މިތިބަ ތިން ކުޅުންތެރިން ވަރަށް ޑިސިޕްލިންކޮށް ވަރަށް ރީތި ބާސްކެޓެއް ކުޅެމުން މިދަނީ. އަންހެން މެޗެއްގަ އަޅުގަނޑަށް ހަމަ މިފަހަކަށް އައިސް ހަމަ ފެންނަ އެންމެ ރީތިކޮށް ކުޅޭ އެއް މެޗު މި ވިޔަންސާ ކުޅެން މިދަނީ. ނަމަވެސް އޭގެ ބަދަލުގަ ވިކްޓްރީ މި ފެންނަނީ ޕްރެމިލާ އެކަނި މާ އެކަނި ހަމަ ޑްރައިވް ކޮށްފަ އެންމެންގަނޑު ތެރެއަށް ވަދެގެން ޝޫޓް ކުރަން އުޅޭތަން. އޭގެ ސަބަބެއް ކަންނޭ ދެންމެ ހަމަ އެތެރެއަށް ވަދެފަ އޮން ޕްރެޝަރ އެއްލި ބޯޅަ ޕްރެމިލާ އަތުން މިސްވެގެން އެދިޔައީ. ދެން ޕްރެމިލާއަކީ ޕޮއިންޓް ގާޑެއް ވީމަ، ޕޮއިންޓް ގާޑެއްގެ ވަޒީފާއަކީ ސްކޯ ކުރުމަށްވުރެ ބޮޑަށް ހުސް މީހާ ހޯދާފަ އޭނައަށް ޕާސް ކުރުން. ނަމަވެސް މިހާރު މި ފެންނަނީ ބޮޑަށް ޕްރެމިލާ ސްކޯ ކުރަން މަސައްކަތް ކުރާތަން. ޕޮއިންޓް ގާޑެއް ސްކޯ ކުރަން ބޮޑަށް މަސައްކަތް ކޮށްފިއްޔާމު އެ ޓީމެއް ބަލިވުމަކީ ވަރަށް ކާރިގަ އޮންނަ ކަމެއް. އޭރުން އެކަން ވެގެން ދާނީ ހަމަ ޔަގީނުން ވެސް އަދި ޑިފެންސަށް ކުޅޭ މީހާ ގޯލް ޖަހަން މަސައްކަތް ކުރުން ކަހަލަ ކަމަކަށް ނޫނީ މެދުތެރޭ ކުޅޭ މީހުން އަދި ފޯވަޑުންގެ މާބޮޑު ބޭނުމެއް ނެތް. އެހެންނޫންތޯ؟ އާދެ، މިސާލަކަށް ފުޓުބޯޅައިގަ ވެއްޖިއްޔާމު މެދުތެރޭ ކުޅޭ ކުޅުންތެރިޔާ އެންމެ ކުރިއަށް އަރައިގެން ގޮސް ގޯލް ޖަހަން މަސައްކަތް ކޮށްފިއްޔާމު އެއްކެ ފޯވާޑުންނަށް ބޯޅަ ޑިލިވަރ ކޮށްދޭން ހުންނަ މީހާ މި ހަމަ އެގޮތަށް ބާސްކެޓުގަ ވަރަށް ބޮޑުތަނެއް ހުސްވެގެން ދާނެ އަނެއްކާ ޓީމު. އެގޮތަށް ބާސްކެޓުގަ ބޯޅަ ޑިލިވަރ ކޮށްދެނީ ޕޮއިންޓް ގާޑު. އުކާ ކުޅުންތެރިން ނޫނީ ސްކޯ ކުރާ ކުޅުންތެރިން، ހާއްސަކޮށް ވިކްޓްރީގެ ވެއްޖެ ސްކޯ ކުރާ ކުޅުންތެރިންނަކީ ރީމާ، ނާޒިމާ، މި ދެ ކުޅުންތެރިން. މި މީހުންނަށް ބޯޅަ ފީޑު ކުރި ވަރަކަށް މީގަ ރަނގަޅުވާނީ. ނަމަވެސް އެމީހުންނަށް ފީޑު ކުރަން ބަދަލުގަ ހަމަ ޕްރެމިލާ އެކަނި ވަދެގެން މަސައްކަތް ކުރާތަން މި ފެންނަނީ ގިނަ ފަހަރު. އަދި ނަޒީ ދެން ފާހަގަކުރެއްވި ފަދައިން ހަމަ ސްކޯ ބޯޑުން އަޅުމެންނަށް ފެންނަން މިއޮތީ އެ ތަފާތު. އަދި 15-32. އަދި މި ކުއާޓާ ފެށިގެން ގާތްގަނޑަކަށް 2 މިނިޓެއް ހާއިރު ކުޅުން ނިމިގެން ދިޔައިރު އެންމެ ޕޮއިންޓެއް ވެސް މިއޮތީ ވިކްޓްރީއަށް ސްކޯ ނުކުރެވި. އެއާ ހިލާފަށް ވިކްޓްރީން ހަމަ ގާތްގަނޑަކަށް ތިން ބާސްކެޓެއް ވަރު ވައްޓާލިތަން ފެނިގެން މިދިޔައީ. އާދެ. ދެން މި ފެންނަނީ ހަމަ ކޮންމެ ފަހަރަކު ވެސް ހަމަ ދެންމެ ވެސް މި ފެނުނީ ހަމަ ޕްރެމިލާގެ އެގޮތަށް ހަމަ ވަދެގެން މިސްކޮށްލި އެއްޗެއް. ވަރަށް ރީތި ޕާހެއް، ވަރަށް ރީތި ޕާހެއް ދެންމެ ކުރިއަށް އަރާހުރި ޒަހުދާއަށް މި ދިނީ. ޒަހުދާ ތަންކޮޅެއް ހިތްހަމަޖެހި އަޅުގަނޑަށް ހީވަނީ. އާދެ، އަޅުގަނޑަށް އޭތި ހަމަޖެހިލި ނަމަ އަސްލު ވަރަށް ރީތިކޮށް އޭތި ސްކޯ ކޮށްލެވުނުސް ކަންނޭނގެ ޒަހުދާއަށް. ދެން ޕްރެމިލާ އެކަނި ކުރެވޭނެ ވަރު ޕްރެމިލާ އެކަނި އެބަ ކުރޭ. އާދެ، އަޅުގަނޑަށް ހީވަނީ އެކަމަކުވެސް އެއްވަރު ރަނގަޅު ވާނެހެން އޭނަ އެކަތި ވައްޓާފަ އަނެއް ތިން ބޯޅަ އެހެން ކުޅުންތެރިން ލައްވާ ކުޅުވަން މަސައްކަތް ކޮށްފިއްޔާ. މިހާރު ތިން ބޯޅަ އެޓެމްޕްޓް ކޮށްގެން އެކަތި ވެއްޓުމުގެ ބަދަލުގަ. އާދެ، ޒަހުދާގެ ހަގީގީ ޒަހުދާ ފެނިގެން އެދިޔައީ. ޒަހުދާއަކީ ތްރީ ޕޮއިންޓް ޝޫޓަރެއް. ދެންމެ ޒަހުދާ ޖެހި ތްރީ ޕޮއިންޓްގަ ވެސް ވަރަށް ބޮޑަށް ހަމަ އެބަ ފާހަގަވޭ. ޕްރެމިލާ މިހާރު ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ މިހިރީ. ފަހަތަށް ދުވަމުން ކުރީގަ ހުރިހާ އޮފެންސްގެ ހުރިހާ މަސައްކަތެއް ކުރަމުން ހުރިހާ ކަމެއް އެންމެ ކުޅުންތެރިޔަކަށް ނުވާނެ، އެހެންނޫންތޯ؟ އެހެންވީމަ، ދެންމެ ޒަހުދާ ޖެހި ތްރީ ޕޮއިންޓްގަ ވެސް ޕްރެމިލާއަށް އޭނަ ކާރިއަށް ނުދެވިގުމުގެ ސަބަބުން އޭނަ ތްރީ ޕޮއިންޓް ޖަހާފަ އޭނީ. ހަގީގަތުގަ ބާސްކެޓަށް ބަލާލާއިރު ވިކްޓްރީ ޓީމުގަ މިތިބީ ރާއްޖޭގެ ބާސްކެޓުގެ ކީ ކުޅުންތެރިންގެ ތެރެއިން ފާހަގަކޮށްލެވޭ މިތިބީ ނާޒިމާ، ރީމާ. ރާއްޖޭގެ ބާސްކެޓުގެ ކީ ކުޅުންތެރިންނަށް ބަލާއިރު. ނަމަވެސް މި ދެ ކުޅުންތެރިންގެ ފަރާތުން ހަމަ މުޅި މެޗަށް ބަލާއިރު ހަމަ އެއްވެސް ސަޕޯޓެއް އަދި ނުލިބޭ އަޅުގަނޑު ދަންނަވާނީ ހަމަ. އާދެ، ސަޕޯޓެއް ނުލިބޭ، ވަރަށް ކުޑަ ސަޕޯޓެއް މި ލިބެނީ. ދެންމެ އެކަމް ވަރަށް ރީތި ޕާހެއް ޕްރެމިލާގެ ފެނިގެން ދިޔައީ. އަދި ނަތާޝާ ކުޅެން އަރުވަނީ، އަދި ފަޒްލޫނާގެ ބަދަލުގަ. އިތުރު ޒަހުދާގެ ބަދަލުގަ، ޒަހުދާ ކުޅެން މިއެރީ ފައިރޫޒާގެ ބަދަލުގަ. އަދި ނަތާޝާއަކީ ކުރިން ބާސްކެޓުގަ ވަރަށް ފާހަގަކޮށްލެވުނު ހުނަރުވެރި ކުޅުންތެރި. އެހެންނަމަވެސް، ވަރަށް ރީތި ބާސްކެޓެއް ދެންމެވެސް ފެނިގެން މިދިޔަ. ވަރަށް ހަމަޖެހިލައިގެން މި ކުޅެނީ ވިޔަންސާ ޓީމް. ވަރަށް އޯގަނައިޒް ބާސްކެޓް މެޗެކޭ އަޅުގަނޑު ބުނާނެ މީ ހަމަ. ދުވަސްކޮޅަކު ބާސްކެޓާ ދުރުގަ ހުރުމަށްފަހު ނަތާޝާ އަލުން ކުޅެން މި ނިކުތީ. ގާތްގަނޑަކަށް ދެ މުބާރާތެއް ވަރު ނުކުޅެ ހުރުމަށްފަހު ކުޅެން މި ނިކުތީ. އާދެ، ނަތާޝާ ވަނީ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރޭގަ ވެސް ހިމެނިފަ މީގެ ކުރީ ބައެއް މުބާރާތްތަކުގަ. އެގޮތުން 2007 ވަނަ އަހަރުގެ ބީއޭ ކަޕްގަ އޭނަ ވަނީ ތިމަރަފުށީ ޔޫތު ކްލަބަށް ކުޅެ އެ މުބާރާތުގެ މޮޅު ފަސް ކުޅުންތެރިން ތެރޭ ހިމެނިފަ. މި ދެ ޓީމުގެ ތާރީހަށް ބަލާލާއިރު، ވިކްޓްރީއަކީ އަންހެނުންގެ ބާސްކެޓުގަ އެންމެ ކާމިޔާބު ޓީމު. އެ ޓީމުގެ ކާމިޔާބީތައް އަދި ވިޔަންސާއާ އަޅާ ބަލާއިރު މާ ބޮޑަށްވެސް އިތުރު. އެގޮތުން ވިކްޓްރީ ޓީމް ވަނީ ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން 2005، 2006 އަދި 2008 ވަނަ އަހަރު ހޯދާފަ. އަދި ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން 2004، 2005 އަދި 2008 ވަނަ އަހަރު ހޯދާފަ. އަދި ބީއޭ ކަޕް ޗެމްޕިއަންކަން 2005، 2006 އަދި 2008 ވަނަ އަހަރު ހޯދާފަ. އެހެންކަމުން ވިކްޓްރީގެ ވަނީ ހަ ތަށި ބާސްކެޓުގަ ހޯދާފަ އަންހެން ޓީމު. އެއާ ހިލާފަށް ވިޔަންސާ ޓީމުގެ ބާސްކެޓުގެ ޓީމަކަށް، އަންހެން ޓީމަކަށް އަދި އެއްވެސް ތައްޓެއް މީގެ ކުރިން ލިބިފައެއް ނުވޭ. ވިޔަންސާ އަންހެން ޓީމު ވާދަކުރި ފުރަތަމަ މުބާރާތަކީ މިދިޔަ ބީއޭ ކަޕް. އަދި ބީއޭ ކަޕްގެ ފައިނަލްގަ ވިކްޓްރީ އަތުން ބަލިވެގެން އެ ޓީމަށް ތަށި ގެއްލުނީ. އެހެންކަމުން މި ކާމިޔާބު ވެގެން ދާނީ ހަމަ ޔަގީނުން ވެސް ވިޔަންސާ މެޗު މޮޅުވެއްޖެ ނަމަ، ވަރަށް ފުރިހަމަ ކާމިޔާބީއަކަށް އެ ޓީމަށް ބާސްކެޓުގަ، އަންހެނުންގެ ބާސްކެޓުގަ ލިބޭ ފުރަތަމަ ތައްޓަށް. ވަރަށް ރީތި ބާސްކެޓެއް ދެންމެ ޝިއުރާގެ ފެނިގެން ދިޔަ. ވަރަށް ހަމަޖެހިލާފަ އެތެރެއަށް ކުޅުންތެރިންތައް، ވިކްޓްރީ ކުޅުންތެރިން ބޮޑަށް އެތެރެއަށް ޖެހިލީމަ މި ހުރި ހިސާބުން ޖަމްޕް ޝޮޓަކަށް އަރާ ވޭދި ސްކޯ ކޮށްލި. އަދި ވަރަށް ގިނައިރު ފަހުން ނާޒިމާގެ ބާސްކެޓެއް ފެނިގެން މި ދިޔައީ. ނަޒީ، ތަންކޮޅެއް ބާސްކެޓް ވެއްޓުން ތަންކޮޅެއް ހަލުވިވެއްޖެކަން ފާހަގަކުރޭ. އާދެ، ވަރަށް ބޮޑަށް ގޭމު ތެރެއަށް ދެ ޓީމް ވެސް މިހާރު މަޑުމަޑުން އެބަ ވަދެ. މިއޮތީ ވިކްޓްރީ ވަންލެއް ތަންކޮޅެއް ލަހީ. ވިޔަންސާ މި ދެވަނަ ކުއާޓަރުން ފެށިގެން ވަރަށް ރަނގަޅު ގޭމެއް ވިޔަންސާ ކުޅެމުން މި ދަނީ. އެހެން ސްކޯރިން ރޭޓް ހަމަ ފުދޭވަރަކަށް މަތީ ކަމަށް އޮވެގެން މި ދަނީ ކުޅެމުން. މި ދެ ޓީމް ފައިނަލަށް ހޮވުނު އިރު، އަދި ކޮންމެ ޓީމެއް ވެސް ފަސް މެޗު ކުޅެގެން ފައިނަލަށް ހޮވިފަ މިވަނީ. ވިޔަންސާ ވަނީ އެ ޓީމު ކުޅުނު ފަސް މެޗުގަ 214 ޕޮއިންޓް ސްކޯ ކޮށްފަ. ވިކްޓްރީއަށް އެ ފަސް މެޗުގަ ސްކޯ ކުރެވުނީ 165 ޕޮއިންޓް. ޓައިމް އައުޓް ވިޔަންސާއިން މި ނެގީ. ވިޔަންސާގެ ފުރަތަމަ ޓައިމް އައުޓް. ވިޔަންސާގެ ޓައިމް އައުޓަށް ފަހު، ދެ ޓީމު ކުޅުންތެރިން ކުޅެން ނިކުންނަނީ. ވިޔަންސާ ކުޅުންތެރިން އަދި ވިކްޓްރީ ކުޅުންތެރިން އަދިވެސް ހަމަ ކޯޗުގެ މަޝްވަރާ ހޯދަނީ. އަދި ވިކްޓްރީ ކުޅުންތެރިން މިހާރު ނިކުންނަނީ. ކުޅުމަށް ބަލާލާއިރު އަޅުމެންނަށް ހަމަ މި ކުއާޓާ ފެށިގެން ތަންކޮޅެއް ބޮޑަށް ދެ ޓީމުގެ ކުޅުން އަވަސްވެގެން ދިޔަކަން ފާހަގަކުރެވުނު. ހާއްސަކޮށް ކުއާޓާގެ މެދުތެރެއިން ދެ ޓީމުގެ ސްކޯ ކުރުމުގެ ރޭޓް ވަރަށް ބޮޑުތަން ރަނގަޅުވެގެން ދިޔަކަން ފާހަގަކުރެވޭ. ނަތީޖާ ގޮތުން ސްކޯ ބޯޑު ވަރަށް ބޮޑަށް މިއޮތީ ތިޔާގިފައޭ އަޅުގަނޑު ދަންނަވާނީ. 39 23 މިހާރު މިއޮތީ ވިޔަންސާ ލީޑުގަ. އެހެންނަމަވެސް ވިޔަންސާ އަދިވެސް މިއޮތީ ހަމަ ވަރަށް ބޮޑު ލީޑެއް ލިބިފަ. އެހެންކަމުން އެ ޓީމަކަށް އަދި މާ ބޮޑު ޕްރެޝާއެއް ނެތް. އެ ޓީމަށް ކިރިޔާވެސް ސްކޯ ކުރެވެމުން ދާކަމަށް ވެއްޖިއްޔާ އެ ޓީމަށް މި މެޗު މޮޅުވާކަން އެހާ އުނދަގުލެއް ނުވާނެ. އެއްނުތަ ނަޒީ؟ އާދެ، މިހާރު މިއޮތް ސްކޯގެ ތަފާތު ބޮޑުމިނުން އަސްލު އެހެން ބުނަން މިޖެހެނީ. ނަމަވެސް ޕްރެމިލާ ބޯޑުދޮރުން އަނެއްކާވެސް ވަރަށް ރީތި ވައްޓާލި. ވަރަށް ރީތި އެއްޗެއް ސްކޯ ކުރި. ސްކޯ ކޮށްފަ އަނެއްކޮޅުން ހަމަ އޭތި ހަމަ ސަމާކޮށް ވައްޓާލި ހަމަ އެހާ ރީތި ބާސްކެޓެއް. ކޮށްލާ ކޮންމެ ފަހަރަކުވެސް މި ވާގޮތަކީ ވިކްޓްރީ ކޮންމެ ފަހަރަކު ސްކޯ މި ކުރަނީ ޕްރެމިލާ. ނަމަވެސް ޕްރެމިލާ އެކަނި ކުޅެގެން ވިކްޓްރީ މޮޅެއް ނުވާނެ ކިތަންމެ ވަރަކަށް ޕްރެމިލާ ކުޅުނަކަސް. އެހެންނޫން ވާނެ. ޓީމެއްގެ މުޅި ސްކޯ އެންމެ ކުޅުންތެރިޔަކަށް ބިނާވެފައެއް ނޯންނާނެ. އޭތި މުޅި ޓީމުން ސްކޯ ކޮށްގެން ކުޅެން ޖެހޭނީ. އެއީ ވިޔަންޒާގެ ސްކޯ އެބަ ކޮންމެ ފަހަރު ވިކްޓްރީ ކުރާ ސްކޯ އެބަ ކެންސަލް ކޮށްލާ ހަމަ ވިޔަންޒާއިން ކޮންމެސް ކުޅުންތެރި އެބަ ސްކޯ ކޮށްލާ. ޕްރެމިލާ ކުރިއަށް އަރާފަކާ ޕްރެމިލާއަކަށް ދެން އަނެއް ޓީމުގެ ޑިފެންސް ކުރާކަށް ފަހަތަކަށް ނުފޭބޭ. ފަހަތަކަށް ނުފޭބޭ. ހަމަ ޑިފެންސް ވަރަށް ބޮޑަށް ހަމަ ހުސްވެފަ މި އޮންނަނީ. އާދެ، ދެން ތިބޭ ކުޅުންތެރިން އެއްވެސް ވަރަކަށް ފަހަތާ ދޭތެރޭ ކޮންމެ ވިސްނާ ޕްރެމިލާ މި ޖެހެނީ ކުރިއަށް ދުވެފަ ފަހަތަށް ދުވެ މިހެން އުޅުނު ސަބަބުން ހަމަ ވަރަށް ގިނަ އަޅުގަނޑަށް ހަމަ ކޯޓުމަތީ ފެނޭ ޕްރެމިލާ ހަމަ ގުދަށް ކަކުލުގަ އަތްއަޅައިގެން މި އޮންނަނީ ވަރުބަލިވެގެން ގޮސް. ޕްރެމިލާ ވަރުބަލި ވާވަރަށް ޕްރެމިލާ ކުޅެވިއްޖެ ކަންނޭނގެ. އެއްފަހަރު އިލިޔާސް މި އެހެން ކުޅުންތެރިއެއް ޗޭންޖް ކުރަން، ފަލްދުނާ ޗޭންޖް ކުރަން ވެން ޗޭންޖް ފޮނުވިއިރަށް ޕްރެމިލާ އަމިއްލައަށް ފައިބައި އިނގޭތޯ ކޯޓުމަތީ ހަތަރު ކުޅުންތެރިން ތިއްބަ އޭނަ ކަމަށް ހީކޮށް. އެހާވެސް ބޮޑަށް އޭނަ ވަރުބަލިވެފަ މިހާރު އެހެރީ. އެއީ އެވަރަށް ދުވާ ކުޅުންތެރިއެއް ވެއްޖެ ހަމަ ވަރުބަލި ވާނެ ގިނަ ފަހަރު. އަދި ޕްރެމިލާ ފައުލް ކުރީ ސަމާއްކޮ. އަދި އެ ފައުލަކީ ހަމަ ރަނގަޅު ފައުލެއް އަޅުގަނޑު ބުނާނެ. އެއީ މޮޅު ކުޅުންތެރިންތަކެއް ބެންޗުގަ ތިބެ ފައުލްތައް ހިފައިގެން ގެއަކަށް ކޮންމެ ގޮތެއް ވެސް ނުދެވޭނެ. ނުދެވޭނެ. އެހެންމަ އެ ފައުލް ކޮށްލައިގެން އެ ބާސްކެޓް، ޔަގީން ބާސްކެޓެއް ސްޓޮޕް ކޮށްލައިފިއްޔާމު އެއީ ހަމަ ފްރީ ތްރޯ އޮޕޮޗުނިޓީއެއްގަ ހަމަ ދެ ފްރީ ތްރޯއިން ކޮންމެ ފްރީ ތްރޯއިން މި ލިބެނީ އެންމެ ޕޮއިންޓެއް. ހަމަ ބޯޑު ދަށުން އިތުބާރާއެކު ސްކޯ ކުރާ ކުޅުންތެރިއެއް ޕްރެމިލާއަކީ. ދެން ޔަގީން ހަމަ ވަރަށް ޔަގީން ވަރަށް ޔަގީން ބާސްކެޓެއް ހަމަ ހުއްޓުވާ. އެހެމަ އެއީ ހަމަ ރަނގަޅު ވޯތް ފައުލް. އެކަން ވިޔަންސާ ފާހަގަ ކުރިތަން ކުޅުންތެރިން ވަރަށް ބޮޑަށް ހަމަ ފާހަގަ ކުރިތަން ފެނިގެން ދިޔަ. އާދެ، އެ ފައުލް ވެގެން ސަމާއްކޮ ޕްރޮފެޝަނަލް ފައުލެއް އެހެންނޫންތޯ؟ ވަރަށް މޮޅު ފައުލެއް ހަމަ. އަދި އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް މިއަދު ހަވީރު ކުޅެމުން ދާއިރު ފާހަގަކޮށްލަން ޖެހޭ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗް އަދި މާދަމާ ނޫން އަނެއް ރޭ އަދި އާދިއްތަ ދުވަހުގެ ރޭ 9:30ގަ ކުޅޭނެ. އެ މެޗުގަ ބައްދަލުކުރާނީ ވިކްޓްރީއާ ހަރިކޭން. އަދި އެ މެޗު ވެސް ވެގެންދާނެ ހަމަ ވަރަށް ފޯރިގަދަ ބަލާ ހިތްވާ މެޗަކަށް. އަދި ހަރިކޭން މުބާރާތުގެ ފައިނަލް ދަތުރުކުރީ ރޭ އެސްއާރްސީ އަތުން މޮޅުވެގެން، ވިކްޓްރީ މުބާރާތުގެ ފައިނަލް ދަތުރުކުރީ އަދި ކުޅުނު ފުރަތަމަ މެޗުގަ ހަރިކޭން އަތުން މޮޅުވެގެން. ވަރަށް ރީތި، ސިޒު ވަރަށް ރީތި ޕާހެއް. އެކަމަކު ޒަހުދާން އެހާވަރަކަށް ރެޑީވެގެން ނޫންކަންނޭ ހުރެވުނީކީ. އާދެ، މި ޝަނޫން އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލި އެހެންނޫންތޯ ފައުލްގެ މުހިއްމު ވާހަކަ. ދެންމެ ޕްރެމިލާ ލިބުނު ދެ ފްރީ ތްރޯ މިސްކޮށްލީ އިނގޭތޯ. އެހެން އޭގެ މާނައަކީ ހަމަ ވޯތް ފައުލެކޭ އެ ބާސްކެޓް ހުއްޓުވާލީ. ދެ ޕޮއިންޓެއް ހޯދި އެހެންނޫންތޯ؟ ދެ ޕޮއިންޓެއް އިނގޭތޯ. ދެ ޕޮއިންޓެއް ހުއްޓުވާލީ ހަމަ ވިކްޓްރީ އަޅަން އޮތް. ޒަހުދާ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ. ބޯޑު ދަށުން ޖަހަން އުޅޭ ގިނަ އެއްޗިނުގަ ހަމަ މާ ބޮޑަށް އެތެރެ ވަދެފަ ޖަހަން އުޅެވޭކަން. އާދެ، ބޯޑު ދަށުގަ ޖެހި ދެވަނަ ބޯޅަ އެއީ އެގޮތަށް ފާސްޓް ބްރޭކަށް ދިން ހަމަ ބޯޑު ދަށުގަ ޒަހުދާ އަތުން ޖެހުނީ. ދެންމެ ވަރަށް ހަމަޖެހިލާފަ ރީމާ ޖަހާ އެ ޝޮޓެއް މި. އަދި ވިކްޓްރީއަށް ކުރި ލިބޭނީ، ވިކްޓްރީއަށް ލީޑް ހޯދޭނީ ރީމާ އަދި ނާޒިމާ ކަހަލަ ކުޅުންތެރިން މިއަށްވުރެ ތަންކޮޅެއް ގިނަ ބާސްކެޓުތަކެއް ވައްޓާލެވިގެން. އަދި ވަރަށް ރީތި ޕާހެއް ދެންމެ ފެނިގެން އެދިޔައީ. އައުޓްސްޓޭންޑިން ޕާހެއް އަޅުގަނޑު ދަންނަވަނީ. ވަރަށް ރީތި. އާއްމުކޮށް އަންހެން ބާސްކެޓު ހަމަ ނުފެންނާނެ. މި ބާސްކެޓަކު މި އިނދޭ އޯޕަން ޑޯ ބެކް ޑޯ ކިޔާ ކަޓެއް. އެއީ ބާސްކެޓާ ދިމާލަށް ވަރަށް ބާރަށް ދުވެފަ ދާނީ. އެ ޑިފެންސިވް ކުޅުންތެރިޔާ ފުރަގަހުން ނޫނީ ކުރިމަތިން. ދެންމެ ވަރަށް ރީތިކޮށް ސަމާކޮ އެތެރެއަށް ވަދެގެން ދިޔަ އެއްޗެއްގަ ދިން ޕާހެއް އެއީ. ދެ ކުޅުންތެރިން މެދުގަ ވަރަށް ރަނގަޅު އަންޑަސްޓޭންޑިން އޮވެގެން އެގޮތަށް ވާނީ ދެއްތޯ؟ އަންޑަސްޓޭންޑިން އޮވެގެން. ފުޓުބޯޅައިގަ ވެއްޖެއްޔާ ވަން ޓޫ އިނގޭތޯ؟ އަދި ވިޔަންސާ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ އިނގޭތޯ ހަމަ ފުރަތަމަ ފަށަން އެރި ކުޅުންތެރިން ހަމަ ގާތްގަނޑަކަށް މި ބޭނުން ކުރަމުން މިދަނީ. މާބޮޑު ޗޭންޖެއް ނުގެނެސް އެ ޓީމު ކުޅެމުން މިދަނީ ވެސް. އެއްވެސް ޗޭންޖެއް އަޅުގަނޑު ކިޔަން އަދި ގެނައިހެނެއް. އެއްވެސް ޗޭންޖެއް ނުގެނެސް ހަމަ ކުޅެމުން މިދަނީ. އެ ފަސް ކުޅުންތެރިން ލައިގެން. މީ ވަރަށް ގިނަ ކޯޗުން ކުރާ ކަމެއް އިނގޭތޯ. އެ ބޭސިކް ކޯޗިން ސެޝަންތަކުގަ ބުނެދީފަ އިންނާނެ ކަމެއް ރަނގަޅަށް ހިނގަންޏާ އެކަމެއް އެގޮތަށް ހިނގާރޭ އެކަމެއް ގޯސް ވިކްޓްރީ މިނެގީ އަނެއްކާވެސް ޓައިމް އައުޓެއް. ވިކްޓްރީގެ ޓައިމް އައުޓް ފަހު އަނެއްކާވެސް ދެ ޓީމު މިތިބީ ކުޅެން ނިކުމެ. އަދި މެޗުގެ ގާތްގަނޑަކަށް ބޮޑު ބައެއް ނިމިގެން ދިޔައިރު ގާތްގަނޑަކަށް މިހާރު މިއޮތީ މެޗުގެ ތިން ބައި ކޮށްފަ، ހަތަރު ބައި ކޮށްފަ، ތިން ބައި ކުޅުން މި ނިމުނީ. ގާތްގަނޑަކަށް ނިމިގެން ދިޔައިރު ވިކްޓްރީ މިއޮތީ ވަރަށް ބޮޑުތަން ދަށުގަ ވިޔަންސާއާ އަޅާ ބަލާއިރު 41 ޕޮއިންޓް، 27 ޕޮއިންޓު. ގާތްގަނޑަކަށް ތިން ބާސްކެޓެއްވަރު ވައްޓާލެވެނިކޮށް، ވިޔަންސާއަށް ބާސްކެޓެއް ވައްޓާލުމުގެ ފުރުސަތު ނުދީ، ތިން ބާސްކެޓެއްވަރު ވައްޓާލެވެނިކޮށް، ވިކްޓްރީއަށް ހަމަޖެހުމެއް ލިބިދާނެ. އަދި ތިން ބާސްކެޓެއް ވަރު ވައްޓާލެވެނިކޮށް ހަމަ ފުދޭވަރެއްގެ ހަމަޖެހުމެއް ލިބޭ. ނަމަވެސް އަޅުގަނޑު ބުނާނެ މީގަ ވިކްޓްރީގެ އެހެން ކުޅުންތެރިންނަކަށް ސްކޯއެއް ނުކުރެވޭ އިނގޭތޯ. ހަމަ ބާސްކެޓު ނުވެއްޓިގެން އުޅޭތަން މި ފެންނަނީ. ހަމަ ވަރަށް މަސައްކަތް އެބަ ކުރޭ. ހަމަ ނާޒިމާ ދެންމެ އެތައް ފަހަރެއް މަތިން އެއްލައިގެން ވެސް ނުވެއްޓޭ. ރީމާއަށް ވެސް ހަމަ ހުސް ޝޮޓެއް ލިބުނު ނަމަވެސް ނުވެއްޓުނު. އެހެންމަ މީގަ އެބަ ސިކުނޑީގަ އެބަ ތަންކޮޅެއް އެބަ އުޅޭ ތިމަންނަމެން ބަލީއޭ އެހެން ހިތަށް އަރަނީ ކުރިން ދެ މެޗުން ބަލި އެބަ އޮތީއޭ އެކަހަލަ ކޮންމެސް ކަމެއް އެބަ އުޅޭ. ނޫނީ ތިމަންނަމެންނަކަށް ނުވެއްޓޭނެ އެކަހަލަ އެއްޗެއް ހިތަށް އަރަނީ ކަންނޭނގެ. އެހެންވީމަ ކަންނޭނގެ މިހާ ހުސްކޮށް ލިބޭ ބާސްކެޓްތައް މި ނުވެއްޓިގެން މި އުޅެނީ. އެހެން ނޫނީ ހަމަ މެޗެއްގަ ރީމާމެން ނާޒިމާމެން 15 ޕޮއިންޓް ސްކޯ ނުކުރާ މެޗެއް ވަރަށް މަދުވާނެ. މަދުވާނެ. އާދެ، މި އަޅުގަނޑުމެން ސްކޯ ޝީޓްތަކަށް ބަލާލާއިރު ވެސް ހަމަ އެންމެ ގިނަ ސްކޯ ކޮށްފަ ހުރީ ވެސް ހަމަ އެކަކަށް ނާޒިމާ އެބައުޅޭ. 60 ކޮންމެސް ވަރެއް އެބައުޅޭ މި މުބާރާތުގަ ސްކޯ ކޮށްފަ. 63 އާދެ އެބައުޅޭ ސްކޯ ކޮށްފަ ނާޒިމާ. ދެން ރީމާ އެބައުޅޭ 46. އެހެންމަ މި ކުޅުންތެރިންނަކީ ހަމަ ސްކޯރިން ރޭޓު ހައި ކުޅުންތެރިންތަކެއް. އަދި އަޅުގަނޑު ކުރިން އަޅުގަނޑަށް ފާހަގަކޮށްލެވުނު އެންމެ ގިނަ ސްކޯ ހޯދާފަ އޮތީ ޝިއުރާ. އެހެންނަމަވެސް އާދެ، އަޅުގަނޑަށް އެ ބަޑަށް ބަލާ ނުލެވުނީ. އާދެ، ޝިއުރާއެއް ނޫން، ނާޒިމާ ހޯދާފަ އޮތީ، ނާޒިމާ 63. އަދި ޝިއުރާ ދެވަނައަށް ހޯދާފަ ވަނީ ސްކޯ. އެހެންނަމަވެސް މި ދެ ޓީމު ކުޅުނު ދެ މެޗުގަ ވެސް އެ މޮޅު ކުޅުންތެރިޔާ މަގާމް ހޯދާފަ ވަނީ އާދެ ޝިއުރާ. އެހެންނަމަވެސް މުބާރާތުގެ ސްކޯރިން ރޭޓަށް ބަލާއިރު އެންމެ ގިނަ ޕޮއިންޓް ހޯދާފަ ވަނީ އާދެ ނާޒިމާ. އަދި ތިންވަނަ ކުއާޓާގެ ކުޅުން ނިމިގެން މިދިޔައީ 43-29ން ވިޔަންސާ ކުރީގަ އޮވެގެން. 28 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ ތިންވަނަ ކުއާޓާ ކުޅުން ނިމިގެން ދިޔައިރުވެސް ވިޔަންސާ މިއޮތީ މާބޮޑަށްވެސް ކުރީގަ. އަދި 43 ޕޮއިންޓް 29 ޕޮއިންޓުން އަދި 14 ޕޮއިންޓުގެ ތަފާތު ސްކޯ ބޯޑުން ފެންނަން އެބައޮތް. މީ މިހާ ހިސާބަށް އަންނައިރު ހަމަ ވަރަށް ބޮޑު ތަފާތެއް. އެންމެ ފަހު ކުއާޓާ ދެން އޮތީ އެންމެ ފަހު 8 މިނެޓާ ކުރިމަތިލާއިރު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ވިޔަންސާއަށް ލިބިފަ މިއޮތީ. މޮޅުވުމަށްޓަކާ ވިޔަންސާ މިހާރު ހަގީގަތުގަ މާ ގިނަ ކަންތައްތަކެއް ކުރާކަށް ނުވެސް ޖެހޭ ކަންނޭނގެ. މިހާރު ބޭނުންވަނީ ވިކްޓްރީން ވައްޓާ ކޮންމެ ދެ ބާސްކެޓަކަށް އެއް ބާސްކެޓް ވައްޓާލެވުނު ކަމުގަ ވީނަމަވެސް މިހާރު ވިޔަންސާ މޮޅުވެވިދާނެ ކަންނޭނގެ. އެހާވަރުގެ ބޮޑު ލީޑެއް މިހާރު މިއޮތީ. 14 ޕޮއިންޓަކީ މިހާ ހިސާބަށް އަންނައިރު ހަމަ ވަރަށް ރަނގަޅު ލީޑެއް. އާއްމުގޮތެއްގަ މި މެޗުގަ ކުޅެމުންދާ ގޮތަށް ބަލާއިރު، އާއްމުގޮތެއް ކުއާޓާއެއްގަ 14 ވަރަކަށް ޕޮއިންޓު ގިނަވެގެން މި ހޯދޭނީ ވެސް. އެހެންނަމަވެސް، ކިރިޔާވެސް ވިޔަންސާ ހިތްވަރު ކުރެވިއްޖެ އެ ޓީމަށް ތަށި ހޯދުމަކީ މިހާރު މިއޮތް ގޮތަށް ބަލާއިރު އެހާ އުނދަގޫ ކަމެއް ކަމަކަށް ބެލެވޭ ކަންނޭނގެ. އަދި ވިކްޓްރީ ކުޅެމުންދާ ގޮތަށް ބަލާއިރު، ތިންވަނަ ކުއާޓާގަ ވިކްޓްރީ ވަނީ އާދައިގެ ކުޅުމެއް، ކުރީ ދެ ކުއާޓާއަށް ބަލާފަ ރަނގަޅު ކުޅުމެއް ދައްކާފަ އަޅުގަނޑު ދަންނަވާނީ. އެހެންނަމަވެސް، އަދި ވިޔަންސާއިން ވެސް ހަމަ އެ ޓީމުގެ ފަރަގު ލީޑު ކުޑަވިޔަ ނުދީ ވަނީ ހިފަހައްޓާފަ. އާދެ، މީގަ ވިޔަންސާއިން ވިސްނަން ޖެހޭނެ ދެން ގޭމް ސްލޯ ކޮށްލަން. އެއީ، މި މުބާރާތުގަ ކުއާޓާއެއް މި ކުޅެނީ 8 މިނެޓަށް، އަންހެން މެޗްތައް މި ކުޅެނީ. އެހެން 8 މިނެޓަކީ އަނެއްހެން ބުނަންޏާ ބާސްކެޓު ހަމަ ކުޑަ ވަގުތެއް. އެއީ 8 މިނެޓް ސްޓޮޕް ޓައިމަށް މި ކުޅެނީ. އެހެންމަ މިހާރުވެސް ގަޑިން ބާކީ ދެން އިނީ 7 މިނެޓު 48 ސިކުންތު. 7 މިނެޓު 48 ސިކުންތު ވިޔަންސާއަށް ގޭމް ސްލޯ ކޮށްލައިގެން ވިކްޓްރީ ހިފަހައްޓާލެވިއްޖިއްޔާމު މި މެޗުން މޮޅު ހަމަ ވަރަށް ފަސޭހަކަމާއެކު ވިޔަންސާ މޮޅުވެވިދާނެ. ނަމަވެސް އަވަސް ކުރަން ފަށައިފިއްޔާމު އޭގެ ގެއްލުން ފަހަރެއްގަ ވިޔަންސާ ކޮށްފާނެ. ޕްރެމިލާ ނަގާފާނެ. އާދެ. ހަމަ ދެންމެވެސް ހަމަ ކިރިޔާ ސަލާމަތްވީއޭ. ހަމަ ކިރިޔާ އަޅުގަނޑު ބުނާނީ އެ ޕްރެމިލާ ދެންމެ ހަމަ އެތެރެއިން އެއްކޮށް ވަދެ ޝޫޓް ކޮށްލި އެއްޗެއް ނަމަވެސް އޭތި ސްކޯ ވާގޮތެއް ނުވޭ. މިހާރު ތިބޭފުޅުންނަށް ރިޕްލޭ ތި ފެންނަނީ އޭގެ. ހަމަ ކިރިޔާ ރިނގުމަތި ތެޅިލާފަ އޭތި ބޭރަށް ދިޔައީ. އަދި ކޯޓުމަތީގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު، ހުނަރުގެ ގޮތުން ބަލާއިރު، ޕްރެމިލާ ވާދަ ކުރެވޭވަރުގެ އެހެން ކުޅުންތެރިޔަކު ނުވެއް ނެތް. ނުވެއް ނެތް، އާދެ. އެހެންނަމަވެސް ހުރިހާ މައްސަލަޔަކީ ޕްރެމިލާގެ އެހީ ވާނެ ކުޅުންތެރިންތަކެއް ވިކްޓްރީގަ ނެތީ. ޕްރެމިލާޔާ ގާތަށް ވެސް ވިކްޓްރީގެ އެހެން ކުޅުންތެރިންނަށް ހިތްވަރު ނުކުރެވެނީ އެވަރަށް މަސައްކަތް ކުރެވިފަ ނެތީ. އެހެން ނޫން ނަމަ އަޅުގަނޑު ދަންނަވާނެ ހަމަ މާ ބޮޑު އުނދަގުލެއް ނެތި ޕްރެމިލާގެ އެހީއާ އެއްކޮށް ވިކްޓްރީ މޮޅުވެދާނެ ކަހަލަ މެޗެކޭ މީ. ވަރަށް ފަސޭހަ ވިކްޓްރީ މޮޅުވެވިދާނެ. ނާޒިމާޔާ ރީމާގެ ހަމަ 50% ދައްކާލެވުނު ނަމަވެސް ހަމަ ކޮންމެސް ގޮތެއް ވެއްޖެ އެހެން ނޫންތަ؟ އާދެ. މިހާރު ވިޔަންސާއިން ވެސް ވަރަށް ހަމަޖެހިލައިގެން ޝޫޓް ކުރާތަން މި ފެންނަނީ. އެ ވިކްޓްރީ މާ ބޮޑަށް މިހާރު މި ފެންނަނީ އަވަސް ކުރަން އުޅޭތަން، އެ ލީޑު އަވަހަށް ކާރި ކުރަން ވެގެން. ދެންމެސް ޕްރެމިލާ އަވަހަށް ޕާސް ދޭން ހަދައިގެން ޝިއުރާ ހަމަ ވަރަށް ރީތިކޮށް ބަލަން އޮވެފަ އޭރިއާ ޕާހަށް ވެސް. ގޭމް ސްލޯ ކުރުން މިހާރު ވިޔަންސާގެ ހަމަ ބޮޑު ހަމަ މަސައްކަތް ކުރޭ ކަންނޭނގެ. އާދެ، ބޮޑު ބޭނުމަކަށް ހަމަ މިހާރު ވެފަ އޮންނާނެ ގޭމް ސްލޯ ކުރުން ހަމަ. އެ ގޭމް ސްލޯ ކޮށްގެން މި ޓީމަށް ދެން ވިން ވެވޭނެ ފަސޭހަ. އަދި އެރަންދީ އެ ވައްޓާލި ބާސްކެޓެއް ވަރަށް ގިނަ އިރުތަކަކަށްފަހު އޭނާގެ ބާސްކެޓެއް ފެނިގެން މިދިޔައީ. އެހެންނަމަވެސް. ދެންމެސް ޕްރެމިލާގެ ވަރަށް ރީތި ޕާހެއް އޭތަ، ވަރަށް ރީތި ޕާހެއް ދެންމެސް ހަމަ އެތެރެ ޑްރައިވް ކޮށްލާ އެއްކޮށް ރީމާއަށް ހުސްކޮށްދިން ޕާހެއް. ނަމަވެސް އޭތި ކޯޓުގަ މިހާރު ޕްރެމިލާ މިއުޅެނީ ވިކްޓްރީން ހަމަ. އާދެ، ރީމާއަށް ވެއްޓޭ ގޮތެއް ނުވި. އަދި ވިކްޓްރީ ކުޅުންތެރިން މޮޅު ވާން ހިތަށް އަރުވައިގެން އުޅޭ ވައްތަރެއް ނުޖަހާ މޫނުމައްޗަކުން ވެސް. ވަރަށް ދެން އާދައިގެ ގޮތަކަށް ވަރަށް ހަމަޖެހިލާ ތިބި. ސިޒު، ޝިއުރާޔަށް. އާދެ، ދެންމެސް ހަމަ ހުސް ބާސްކެޓެއް. ޕްރެމިލާ ހަމަ ހުސްކޮށް ނާޒިމާއަށް ދިން ޕާހެއް ދެންމެސް މިސްވެގެން މިދިޔައީ. ނާޒިމާ އަތުން ހަމަ ގާތްގަނޑަކަށް ހުސް ތިން ބާސްކެޓު މިސްވެގެން މުޅި މެޗަށް ބަލާއިރު ހިނގައްޖެ. އާދެ، ތިނެއް ނުހިނގާތަ މިހާތަނަށް މި ހަތަރު ކުއާޓާ ތެރޭގަ ފަސް ބާސްކެޓު ހުސްކޮށް މިސްކޮށްލައިފި. އާދެ. އެ ފުރަތަމަ ކުއާޓަރުގަ ދޭތި. ދެން ކޮންމެ ކުއާޓަރެއްގެ އެއްޗެއް ދެންމެ އަނެއްކާ އެކަތި މިސްކޮށްލި. ނާޒިމާ ކަހަލަ ކުޅުންތެރިއެއްގެ ފަރާތުން ވަރަށް ނުފެންނަ ކަހަލަ މަންޒަރެއް މީ. އާދެ. އާދެ، ރީމާ ވެސް ދެންމެ މިސްކޮށްލި ބާސްކެޓު ހަމަ ހުސްކޮށް ހުރެލާފަ ހަމަ އެވެސް އާއްމުކޮށް ހަމަ އެހާ ކާރިން ވައްޓާލާނެ ރީމާ ވެސް. ލީޑު މިހާރު 15 ޕޮއިންޓަށް ތަފާތު ކޮށްލާ މިއޮތީ 45-30. އެހެންމަ މި ސްކޯއަކީ ބާކީ 5 މިނެޓު 38 ސިކުންތު މި ހިނދި ކުޅެން މި މެޗުގަ. ވަގުތަށް ބަލާއިރު ވަގުތު މާ ގިނައެއް ނޫން. ވަގުތަށް ބަލާއިރު އާދެ މި މެޗު އެއްވަރު ކުރެވި މާ ވަގުތު ހަމަ އެބައޮތް. ނަމަވެސް ސްކޯރިން ރޭޓް ދައްކަމުން ދެންމެސް ހަމަ ރީމާ ހަމަ ހުސް ބާސްކެޓެއް ތިން ކުޅުންތެރިން ކައިރިން ބޯޅަ މި ހޯދީ، މިއޮތީ ތިން ކުޅުންތެރިން ކައިރިން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ މިއޮތީ ވިކްޓްރީ ކުޅުންތެރިޔަކު ފައުލް ކޮށްފަ. އާދެ. ދެންމެސް ހަމަ ރީމާ ހުސްކޮށް ލިބުނު ބޯޅައެއް މިސްވީއޭ. ވަރަށް ހުސްކޮށް ބޯޅަ ދަރުން ތި ރިޕްލޭ ތި ފެނިވަޑައިގަންނަވަނީ މިހާރު ހަމަ. ފައުލް ރީމާ ތިން ފައުލް ހަމަވީއޭ. ވިކްޓްރީ ކުޅުންތެރިންނަށް ބަލާއިރު ރީމާ މިއޮތީ ތިން ފައުލް ހަމަވެފަ. ޖާޒީ ނަމްބަރު 5 ރީމާ، އަދި ޕްރެމިލާ ތިން ފައުލް ހަމަވެފަ. ޖާޒީ ނަމްބަރު 8 ފައިރޫޒާ ތިން ފައުލް ހަމަވެފަ. ވަރަށް މުހިއްމު ތިން ކުޅުންތެރިން މިއޮތީ ތިން ފައުލް ހަމަވެފަ. މިހާރު ކުޅުންތެރިންގެ ތެރޭ ކޮންމެސް ވަރަކަށް ހިތްހަމަނުޖެހުންތަކެއް އުޅޭތަން އަޅުގަނޑު ފެނޭ ތަންކޮޅެއް ބޮޑަށް. ރީމާގެ ބަދަލުގަ ޝައްފަ ކުޅެން މި ނެރުނީ. ރީމާއަކީ ވިކްޓްރީގަ މިހާރު އެ ޓީމަށް ބަލާއިރު ބެންޗުގަ ބާންދާގެން ވިކްޓްރީ ކުޅެވޭވަރު ކުޅުންތެރިޔަކަށް ވެސް ނުވާނެ. އާދެ. އެހާ ތަޖުރިބާކާރު މޮޅު ކުޅުންތެރިންނެއް ވިކްޓްރީއަކު ނުވެއް ނެތް. ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ އަނެއް މެޗުގެ ފެށުން ތަނުން ވެސް ޝައްފަ ބޯޑު ދަރުން ދެ ބާސްކެޓަށް ވަރަށް ވައްޓާލި ކަންނޭނގެ. އެހެންމަ މީގަ ކޯޗް މި ވިސްނީ ކަންނޭނގެ ތަންކޮޅެއް ކޮންފިޑެންސް ހައި ކުޅުންތެރިއެއް މިގަޑީގަ އެރުވުން މާ މުހިއްމޭ އެކްސްޕީރިއެންސް ކުޅުންތެރިޔަކަށްވުރެ. މޮޅު ކުޅުންތެރިޔަކަށް ވެސް ވަރުބަލިވެ ރަނގަޅަށް ޕަރފޯމް ނުކުރޭ ކަމަށް ވެއްޖިއްޔާ ކުޅުންތެރިޔާ ފަރާތުން މާ ބޮޑު ފައިދާއެއް ނުކުރާނެ. މިސާލަކަށް ހަމަ ދެންމެ ފެނުނީ ޝައްފަ ހަމަ ރީބައުންޑް ނަގާލާ ވަރަށް ރީތިކޮށް ނަމަވެސް ހަމަ މިސްކޮށްލީ. ދެންމެ އޭތި ޕްރެމިލާ ޝައްފެ ދިންނަމަ އަޅުގަނޑު ވަރަށް ރަނގަޅު ވިސް ކަންނޭނގެ. ކޮންމެ ކޮންމެސް ވަރަކަށް ޕްރެމިލާއަށް އެހެން ކުޅުންތެރިންނާ ދޭތެރޭ އިތުބާރު ގެއްލިފަ ކާ ގޮތަކަށް ފާހަގަކުރެވޭ. އިތުބާރު ގެއްލޭވަރު ވެއްޖެ އެހެންނޫންތޯ؟ ވަރަށް ހުސްކޮށް ވަރަށް ރީތި ބާސްކެޓުތަކެއް ޕްރެމިލާ އެހެން ކުޅުންތެރިންނަށް ދީފި. ވަރަށް ބައިވަރު އާދެ. އޭގެ ތެރެއިން ދެބައިކުޅަ އެއްބައި އެއްޗިހި ކާމިޔާބު ވިނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ސްކޯ ބޯޑުގަ ހަމަ މިކަހަލަ ތަފާތެއް ފެންނާކަށް ނޯންނާނެ. އެއްވަރު އެއްވަރަށޭ އުޅޭނެ. ޕްރެމިލާ އޭނާގެ ޒިންމާ ވަރަށް ފުރިހަމަޔަށް އަދާކުރަމުން އެބަދޭ. އެހެންނަމަވެސް ޕްރެމިލާއަށް އެހެން ކުޅުންތެރިންގެ އެހީތެރިކަން ނުލިބުމުގެ ސަބަބުން ސްކޯ ބޯޑުގަ މިހާރު 15 ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން މިއޮތީ. އަދި އަޅުގަނޑުމެންނަށް މިހާރު އެބަ ފެނޭ އިނގޭތޯ ވިކްޓްރީ ކުޅެން އަރާ މިހާރު ކޯޓުމަތީ މިތިބަ ތިން ކުޅުންތެރިން. ނަތާޝާ، ޝައްފާ އަދި ޖާސީ ނަމްބަރު 12 އެހެންނޫންތޯ؟ 12 އާދެ. މި ތިން ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް ޑިފެންސް ކުރަމުން ދެންމެ ދިޔައީ ހަމަ ހީވީ ހަމަ މޮޅުވާ މަސައްކަތް ކުރާހެން. ނަމަވެސް މިހާރު އަނެއްކާ އެ ތިން ކުޅުންތެރިން ބަދަލުކޮށް، އެތަނުން ދެ ކުޅުންތެރިން މި ބަދަލުކޮށްލީ. ބަދަލުކޮށްލާ އަނެއްކާވެސް ރީމާޔާ ޒަހުދާޔާ ކުޅެން މި ނިކުތީ. ޝިއުރާ ވައްޓަން މަސައްކަތް ކުރި ބާސްކެޓް ދެންމެ ކާމިޔާބުވާ ގޮތެއް ނުވި. ވަރަށް ބޮޑަށް އެކޮޅުން މިހާރު ޑިފެންސް ރަނގަޅު ކޮށްގެން ކުޅެމުންދާކަން ފާހަގަކުރޭ. ވިކްޓްރީން ތަންކޮޅެއް ބޮޑަށް ހުސްކޮށް ވައްޓާނެ ފުރުސަތެއް ނުދޭ މިހާރު އެއްގޮތަކަށް ވެސް. އާދެ. ނަމަވެސް މީ އިނގޭތޯ މައްސަލައަކީ ސްޓެޕް އަޅާފަ ހަމަ މި ވިޔަންސާގެ ބޭރު ކުޅުންތެރިޔާ ވަރަށް ހަމަޖެހިލާ ސްކޯ ކޮށްލަނީ. އޭނާގެ ބިޔަ ހަށިގަނޑު ހަމަ ބޭނުން ކޮށްލާ ކުޅުންތެރިޔާ އެއްފަޅިއަކަށް ފޮނުވާލާ ހަމަ މި ވައްޓާނީ. ނާޒިމާ. ޝިއުރާ ބޯޅަ އަތުލީ. ދެން އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއްޗިހި އެ ވައްޓަން ވެގެން ކަމެއް އެ ވަންނަނީ ކީއްޔޭ. ފައުލެއް ހޯދަން އާދެ، ފައުލެއް ހޯދަން އަޅުގަނޑު ހީވަނީ ވަންނަނީ. މީހުންގަނޑު ތެރެއަކަށް އެހެންނޫނީ ހަމަ ނުވަންނާނެ އެއްވެސް ކުޅުންތެރިއެއް. ވެއްޓުމުގެ ޗާންސް ވަރަށް ކުޑަވާނެ ހަމަ. އަނެއްކާވެސް ޕްރެމިލާ މި ވައްޓާލީ ހަމަ ޕްރެމިލާގެ ފަރާތުން ހަމަ ކިރިޔާވެސް ބާސްކެޓެއް ފެނިގެން މިދަނީ. ފެނިގެން ދަނީ. 32:47، 3 މިނެޓު 48 ސިކުންތު ގަޑީގަ ބާކީ. 15 ޕޮއިންޓުގެ ތަފާތެއް މިއޮތީ ހަމަ. އާދެ، އެހެންވީމަ މި ތަފާތަކީ ހަމަ ބޮޑު ތަފާތެކޭ އަޅުގަނޑު ބުނާނެ ހަމަ މި ވަގުތާ ބަލާފަ. 7 މިނެޓު ތެރޭ 15 ޕޮއިންޓު ކާރި ނުކުރެވުނީ އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދެން 3 މިނެޓު ތެރޭ ކާރި ކުރެވިދާނެ ހެނެއް. އާދަޔާ ހިލާފު ހިތްވަރެއް ފެނިގެން ނޫނިއްޔާ. އާދަޔާ ހިލާފު ހިތްވަރެއް ފެނިގެން ނޫނިއްޔާ. އެ މަޑުމަޑުން ހަމަ ވިޔަންސާ މިދަނީ ހަމަ އެމީހުންގެ ނޯމަލް ރޭޓުގަ ސްކޯ ކުރަމުން ހަމަ. މިނެޓަކު ބާސްކެޓެއް ނޫނީ އެކަހަލަ ގޮތަކަށް ވައްޓަމުން މިދަނީ އެމީހުންގެ ނޯމަލް ސްކޯރިން ރޭޓުގަ. އެކަންތައް ކުރަން ހުރި މީހަކީ ޕްރެމިލާ. ޕްރެމިލާ މިހާރު އެހެރީ އެހާ ހިތްވަރު ނެރެވަރު ވަރުބަލިވެފަ. ވަރަށް ބޮޑަށް ވަރުބަލިވެލާ ހެރީ. އަނެއްކާވެސް މި ފެނުނީ ނާޒިމާ ހަމަ އެގޮތަށް މީހުންގަނޑު ތެރެއަށް ވަދެގަނެގެން ބޯޅަ މިސްކޮށްލިތަން. ވިޔަންސާއިން ފުރަތަމަ ފަހަރަށް ބަދަލެއް ގެންނަން މަސައްކަތް ކުރަމުން ދާ މަންޒަރު ފެންނަނީ. އައިމިނަތު ހަލީމް ދިލް މި އަރުވަނީ ހީވަނީ ތަޖުރިބާކާރު ކުޅުންތެރިޔަކު ބޭނުން ކުރުމުގެ ބޭނުމުގަހެން ބޮޑަށް. އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ ގޭމް ސްލޯ ކޮށްލަން ވެގެންހެން މިހާރު މިއުޅެނީ. ދިލް އަރުވާފަ ތަންކޮޅެއް ބޮޑަށް ބޭރުން ޝޫޓިން ބަޔަށް ދާން ކަންނޭނގެ މި ވިސްނަނީ މިހާރު ކޯޗު. ދިލް ސަމާކޯއަށް. ސަމާކޯ އެއްލި ބޯޅަ ރިންގު ޖެހިފަ މި ބޭރަށް މިއައީ. ޕްރެމިލާ. ވަރަށް ރީތި ޕާހެއް. އެ ޕާސް ވެސް އާދެ ހަމަ ހާސް ވެގެން ގޮސް ހަމަ ރީމާޔަށް އޭތި. ރީމާ އޭތި ހަމަ ހަމަޖެހިލާ ވައްޓާލަން ވީ އެއްޗެއް އެ. ރީމާ ޑިފެންސް ކުރަން އެރި ކުޅުންތެރިޔާ އޭރު އޮތީ ހަމަ އެއްކޮށް އޮފް ބެލެންސަށް އަރާފަ. ރީމާ ވަރަށް ރީއްޗަށް ކަޓުވާލެވޭނެ ދެން. އާދެ، ވަރަށް ހަމަ ކުޑަކޮށް ހުއްޓިލި ނަމަ އޭނަ އިންނާނެ އެއްކޮށް ހަމަ ކޯޓުން ވެސް ބޭރުގަ ހަމަޖެހިލާ ހަމަ ސްކޯ ކޮށްލެވޭނެ. އާދެ. އަޅުގަނޑު މި ފެންނަނީ ވިކްޓްރީ ކުޅުންތެރިން ތަންކޮޅެއް ގަދަ ބާރުން ވައްޓަން މަސައްކަތް ކުރާތަން. ބާސްކެޓުގެ ނަމުން ނަމަ ފޯސް ކޮށްގެން މީތި ވައްޓަން މަސައްކަތް ކުރަނީ މީ. އޭގެ ބަދަލުގަ ހުސްކޮށް އެ ލިބޭ އޭރިއާއިން ޝޫޓް ކުރުން ކަންނޭނގެ މިހާރު ބުއްދިވެރި. ޕްރެމިލާ އަނެއްކާވެސް ހަމަ މި ހޯދީ. ޕްރެމިލާ ހޯދާފަ ޕްރެމިލާ ހިފައިގެން މި ވަންނަނީ ވެސް. ވަދެފަ ޕާސް ދޭން އުޅުމުގެ ތެރޭގަ މިއޮތީ އެހެން ކުޅުންތެރިން ޕްރެމިލާ ފައުލް ކޮށްފަ. ޝަނޫން، އަޅުގަނޑު ޕާސިން ރޭޓަށް ބަލާފިޔާ މިހާރު ވިކްޓްރީ ވައްޓާފަ ހުރި ބާސްކެޓަށް ވުރެ ޕާސް ގިނަވާނެ ކަންނޭނގެ ޕްރެމިލާގެ. މާ ބޮޑަށް ވެސް ގިނަވާނެ. ދެންމެސް ވަރަށް ރީތި ޕާހެއް ޕްރެމިލާ ދެނިކޮށް އެ. ސްކިލްފުލް ކުޅުންތެރިޔަކަސް. ފްރީ ތްރޯ އުކުމުގަ ޕްރެމިލާ އެހާ ކާމިޔާބު ކުރެ ނޫން އަޅުގަނޑުމެންނަށް މި މެޗުގަ ފެނިގެން ދިޔައީ އެހެންނޫންތޯ؟ އަދި އެ ހަމަ އަޅުގަނޑު ކުރިން ވެސް ބުނިހެން ބާސްކެޓުގެ ހަށިގަނޑާ އިސްކޮޅަކީ ވަރަށް މުހިއްމު އެއްޗެކޭ. ޕްރެމިލާގެ ފަސްވަނަ ފައުލް އިނގޭތޯ؟ ޕްރެމިލާ ފަސްވަނަ ފައުލް މީ. ފައުލާއެކު ޕްރެމިލާ ފައިބަން މި ޖެހުނީ. އެކަން ވިޔަންސާ ކުޅުންތެރިން ފާހަގަކުރަމުން ގެންދަނީ ގާތްގަނޑަކަށް ހަމަ ވިކްޓްރީ ބަލިވުން މީ ހަމަ ދެން. ދެން އަޅުގަނޑު ބުނާނީ ބަލިވީއޭ. އެއީ 2 މިނެޓު 16 ސެކުންދު ބާކީ އިނީ. މުޅި މެޗަށް ބަލާއިރު ގާތްގަނޑަކަށް ވިކްޓްރީން ކުޅުނު ކުޅުމުގެ 80% ކުޅެފަ މީނީ ޕްރެމިލާ އެކަނި. އާދެ، އާދެ. އެހެން 80% ގޮސްފިއްޔާ ދެން ވިކްޓްރީން މި ދެން ކުރިއަށް ގާތްގަނޑަކަށް 2 މިނެޓެއްހާ ތެރޭ ފެންނާނީ ކޮން ގޮތަކަށް ކަމާމެދު އަޅުގަނޑުމެން ހިތުގަ ހަމަ ސުވާލު އުފެދޭ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ ދެން މާ ރަނގަޅު ކުޅުމެއް ވިކްޓްރީ ފަރާތުން ދެން އަދި އަމްދުން ފެނިދާނެނެ. މިހާތަނަށް ފެނިފައެއް ނެތް. 50 ޕޮއިންޓް، 33 ޕޮއިންޓުގެ ބޮޑު ލީޑެއް ވިޔަންސާއަށް އޮއްވަ ޕްރެމިލާ ފައިބަން މި ޖެހުނީ ވެސް. ނަޒީ ކުރިން ފާހަގަކުރެއްވި ފަދައިން ހަމަ ޕްރެމިލާ ކުރެވިފަ ހުރި ބައެއް ފައުލްތަކަކީ އެހާ ކުރަން ޖެހޭ ކަހަލަ ފައުލްތަކެއް ވެސް ނޫން. އެހެން ނަމަވެސް، ޕްރެޝާ ބޮޑުވެގެން ޓީމުގެ އެހެން ކުޅުންތެރިންގެ ފަރާތުން އެ ކޮމިޓްމަންޓް ނުލިބުމުގެ ސަބަބުން އަޅުގަނޑަށް ހީވަނީ ހަމަ އޭނަ މަޖުބޫރު ވީހެން ބައެއް ހާލަތްތަކުގަ. އޮޅިގެން ނަމަވެސް ކުރެވިފަ ހުރި ގިނަ ފައުލްތަކަކީ އެގޮތަށް ކުރެވިފަ ހުރި ފައުލްތަކެއް ކަންނޭނގެ. އާދެ، އޭގެ ހެއްކެއް ކަންނޭނގެ އިނގޭތޯ. ތިން ފައުލް ވެފަ މީނީ ރީމާ އެކަނި އިނގޭތޯ. ދެން ވިކްޓްރީ. ދެން މީނީ ޖާޒީ ނަމްބަރު 8. ތިން ފައުލް ވެފަ. ފައިރޫޒާ. އާދެ، ފައިރޫޒާ. ދެން ހަމަ އެއްވެސް ކުޅުންތެރިއެއް ނެތް. އަދި ވިޔަންސާ މިއޮތީ ޓައިމް އައުޓެއް ނަގާފަ. ވިޔަންސާގެ ޓައިމް އައުޓެއް، ވިޔަންސާގެ ޓައިމް އައުޓަކަށް ފަހު އަލުން ކުޅުން ފެށުމަށް ތައްޔާރުވަނީ. ތައްޔާރު ވާއިރު މިހާރު މިއޮތީ ވަރަށް ބޮޑު ލީޑެއް ވިޔަންސާ ނަގާފަ. 50 ޕޮއިންޓް، 33 ޕޮއިންޓުން އެ ޓީމު މިއޮތީ ކުރީގަ. އަދި ވިކްޓްރީ ޓީމުން އެންމެ ހިތްވަރު ކުރަމުން އައި ޕްރެމިލާ ފަސް ފައުލް ހަމަވެގެން މިއޮތީ ފައިބަން ޖެހިފަ. ހުރިހާ ގޮތަކުން ބަލާއިރު ވިޔަންސާޔަށް މިއޮތީ އެޑްވާންޓޭޖް، މެޗުން މޮޅުވުމުގެ ފުރުސަތު އެ ޓީމަށް އެބަ ބޮޑު ތަފާތެއް ސްކޯ ބޯޑުން ފެންނަން އޮވޭ. އެހެންކަމުން މާ ބޮޑު އުނދަގުލަކާ ނުލާ މިހާރު މިއޮތް ގޮތަށް ބަލާއިރު ވިޔަންސާޔަށް މޮޅުވެވިދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އަދި ވިކްޓްރީގެ ކުޅުން ނަޒީ ދެން މިއޮތް ވަގުތުކޮޅު ތެރޭ ކިހިނެއްތޯ ފެނިގެން ދާނީ؟ މާ ބޮޑު ކުޅުމަށް އަޅުގަނޑަށް ހިއެއްނުވޭ ދެން ފެނިގެން ދާނެހެނެއް މިއޮތް ވަގުތުކޮޅު ތެރޭގަ. ދެން ވިކްޓްރީ ހަމަ ވިޔަސް ބޮޑަށް ދެން މަސައްކަތް ކުރާނީ ބޯޅަ އަވަހަށް ސްކޯއެއް ކޮށްލެވޭތޯ ހެން އަޅުގަނޑަށް ހީވަނީ. މިހާރު ވިޔަންސާ މި މަސައްކަތް ކުރަނީ ޕްރެޝަރ ޑިފެންސެއް ކުރަން. ގާތްގަނޑަކަށް ހާފް ކޯޓް، ފުލް ކޯޓް ޕްރެޝަރ ޑިފެންސަކަށް މި ރެޑީވީ. އަކުރަނީ ތަފާތު ބޮޑުކޮށްލަން ވިޔަންސާ ބޭނުން ވަނީ. ވިޔަންސާ މި މެޗުގަ ގަޑި ދުއްވައިފިއްޔާ ހަމަ މޮޅުވާނެކަން ޔަގީން ވެފަ މިއޮތީ. ނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ތަފާތު ބޮޑުކޮށްލަން މި ވިސްނަނީ. ތަންކޮޅެއް ތަފާތު ބޮޑުކޮށް، މި އެއްގޮތަކުން ބުނަންޏާ ތަންކޮޅެއް ސްޓައިލްގަ މޮޅުވެލަން ކަންނޭނގެ ބޭނުން ވަނީ. އަޅުގަނޑަށް ހީވަނީ ބޭނުން ވެސް ވާނެހެން އެގޮތަށް. ވިޔަންސާގަ މިހާރު މިތިބަ ގިނަ ކުޅުންތެރިންނަކީ މީގެ ކުރިން ހަމަ ޑޭވިޑުގެ ކޯޗު ކަމުގެ ދަށުގަ އަދި ފަޔާގެ ކޯޗު ކަމުގެ ދަށުގަ ނުކުމެ ހަމަ ވިކްޓްރީގަ މިހާރު މިތިބަ ގިނަ ކުޅުންތެރިން އަތުން ހަމަ ގިނަ މުބާރާތްތަކެއް ހަމަ ފައިނަލުގަ ބަލިވެފަވާ ބޮޑު ތަފާތަކުން. ބޮޑު ތަފާތަކުން. އެހެންވީމަ އޭގެ ބަދަލު ވަރަށް ފުރިހަމައަށް ހިފަން ބޭނުންވާނެ. އެކަން ކަންނޭނގެ މިހާރު ބޮޑަށް ފެނިގެން މިދަނީ އަޅުގަނޑަށް ހީވަނީ. އާދެ. ހަމަ އަވަސްކޮށްލައިގެން ހަމަ ބާސްކެޓަށް ވައްޓާލަން މަސައްކަތް ކުރަނީ މިހާރު ހަމަ. އޭގެ ސަބަބެއް ކަންނޭނގެ އަވަސް ކުރަން ހަދައިގެން އެބަ ބޯޅަތަކެއް މިސްވޭ އެބަ. އާދެ. އަވަސް ކުރަން ހަދައިގެން މިސްވެގެން އެދިޔައީ ބޯޅަ. މީގެ ކުޑައިރުކޮޅެއް ކުރިން ވިޔަންސާއިން ޓައިމް އައުޓެއް ނެގި. ޓައިމް އައުޓް ނެގި ހަމަ ޕްރެމިލާ ބޭލިތާ ހަމަ ކުޑައިރުކޮޅެއް ތެރޭގަ. ކޮބާތޯ އެ ޓައިމް އައުޓްގެ ބޭނުމަކީ ހަގީގަތުގަ؟ މީގެތޯ ބޭނުމަކީ ހަމަ ބޭނުންވަނީ ސްކޯ ތަފާތު ބޮޑުކޮށްލަން ކަންނޭނގެ ކޯޗު ބޭނުންވީ. އެހެންވެގެން ނެގި ޓައިމް އައުޓެކޭ އަޅުގަނޑު ބުނާނީ. އެ ގިނަ ކުޅުންތެރިންގެ ވިސްނުން ހުންނާނީ ބޮޑު ލީޑެއް އިނދެ އެފެންވަރު ކުޅުންތެރިން ފޭބީމަ ގޭމް ސްލޯ ކޮށްލާފަ އަވަހަށް މެޗު ނިންމާލުން. އެހެންނަމަވެސް ކޯޗުގެ ވިސްނުން ތަންކޮޅެއް ތަފާތުވާނެ. ތަފާތުވީމަ އެތަންކޮޅު ކުޅުންތެރިންނަށް ބުނެދިނުމަށްޓަކާ. ބުނެދިނުމަށްޓަކާ ނެގި ޓައިމް އައުޓެއް އެއީ. އާދެ، މިހާރު ދެން މިއޮތީ ހަމަ ވިޔަންސާ މޮޅު ވެފަ. ދެން މި މެޗުގެ ސްކޯ ދެން އަނބުރާލުމަކީ ހަމަ ނާދިރު ކަމެއް ކަމަށް ދަންނަވާނެ. ދެން ވިޔަންސާ ކޯޓުގަ ނުކުޅެ ފައިބަން ދާންށޭ ޖެހޭނީ. ދެން މެޗު ކުޅެގެން ދެން އަޅުގަނޑަށް ހިއެއްނުވޭ މިއޮތް ތަފާތު އަނބުރާލެވޭނެ. އެހެންނޫންތޯ ނަޒީ؟ އާދެ. ގާތްގަނޑަކަށް 20އަކަށް ޕޮއިންޓުގެ ތަފާތެއް ފެންނަން އޮބޭ. 48 ސުކުންތު ބާކީ އޮތީ. ގާތްގަނޑަކަށް ބާސްކެޓަށް ބަލާއިރު މީ ގާތްގަނޑަކަށް ގިނަވެގެން ވެސް ތިން ބާސްކެޓު ވައްޓާލެވޭ ވަރުގެ ޓައިމެއް މިހާރު މިއޮތީ ގާތްގަނޑަކަށް. ބޯޅަ އެންމެ ގިނަވެގެން ވެސް. އާދެ. ޓީމު އެއްކޮށް ޗޭންޖް ކޮށްލީ ވިޔަންސާގެ. ޓީމު އެއްކޮށް ގާތްގަނޑަކަށް ހަމަ މުޅި މެޗުގަ އާދެ މޮޅު ކޮށްދިން ޓީމު ބަދަލުކޮށްލީ. މެޗު ނިމޭއިރު ތިބޭނީ ހަމަ ވަރަށް ފްރެޝް އާ ކުޅުންތެރިންތަކެއް. އެންމެ ކުޅުންތެރި، އާދެ، ބޭރު ކުޅުންތެރިޔާ އެކަނި އެހެންނޫންތޯ؟ އާދެ. ބޭރު ކުޅުންތެރިޔާ ކޯޓުމަތީ ބަހައްޓަން ކޮންމެހެން ވެސް ކޯޗު ބޭނުންވޭ އެބަ. އާދެ، ކޮންސެންޓްރޭޝަން ލެވެލް ދެންމެސް ފެނިގެން އެދިޔައީ ވިކްޓްރީ ކުޅުންތެރިންގެ. ބޯޅަ ފައިގަ ޖެހިފަ ބޭރަށް އެދިޔައީ. ބޯޅަ ނަގަން ގުދުވި ގަޑީގަ ހުސްކޮށް އައި ބޯޅައެއް. އެހެން އޭގެން ވެސް އިނގެނީ ވިކްޓްރީ ކުޅުންތެރިން މި މެޗަށް މާ ބޮޑަށް ތައްޔާރު ނުވެ ތިބި. ތްރީ ޕޮއިންޓް އެހެންނޫންތޯ؟ ތްރީ ޕޮއިންޓެއް ނަތާޝާގެ. ވިކްޓްރީ ޖެހިޖެހިގެން ދެވަނަ ތްރީ ޕޮއިންޓް ޖަހައި. 56 ޕޮއިންޓު، 39 ޕޮއިންޓުން ކުރީގަ މިއޮތީ ވިޔަންސާ. ވިޔަންސާ މިއޮތީ ހަމަ ކުރީގަ އޮވެގެން ލީޑުގަ އޮވެގެން އެ ޓީމު ކުޅެމުން ގެންދަނީ. މެޗު ފެށުނީއްސުރެ ފުރަތަމަ ކުއާޓާގަ އެ ޓީމަށް ލީޑު ގެއްލުނީ ކުޑަ ވަގުތުކޮޅަކަށް. އޭގެ ފަހުން އެ ޓީމަށް މުޅި މެޗުގައި ވެސް ލީޑު ގެއްލިފައެއް ނުވޭ. ހަމަ ލީޑުގަ އޮވެގެން ހަމަޖެހިގެން އެ ޓީމު ކުޅެމުން ގެންދަނީ. ހަމަ ގިނަ ވަގުތުތަކުގަ އެ ޓީމަށް 10 ޕޮއިންޓް، 15 ޕޮއިންޓުގެ ލީޑެއް އެ ޓީމަށް އޮތް. އަދި އޭގެ ފަހުން 20 ޕޮއިންޓަށް ވެސް ތަފާތު ބޮޑުކޮށްގެން ކުޅެމުން ދިޔަތަން ފެނިގެން ދިޔަ. އެހެންކަމުން މުޅި މެޗަށް ބަލާއިރު ވިޔަންސާ އެއްވެސް ހާސްކަމެއް ނެތި ވަރަށް ފަސޭހަކަމާއެކު މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދަނީ. އަދި އެންމެ 19 ސުކުންތު ބާކީ މި އޮތީ. މީ ގާތްގަނޑަކަށް ގިނަވެގެން ވެސް ބާސްކެޓެއް ނޫނީ ދެ ބާސްކެޓެއް ވައްޓާލެވޭ ވަގުތު. އެހެންކަމުން މިހާރު ވިޔަންސާ މުބާރާތުގެ ޗެމްޕިއަންކަން ލިބުނީ ކަމަށް އަޅުމެންނަށް ހަމަ ނިންމިދާނެ. އާދެ. ނަތީޖާތަކުން އެގޮތަށް ފެންނަން ނެތްކަމުގަ ވިޔަސް. ރީމާ މިއޮތީ ފްރީ ތްރޯއަކަށް ފުރުސަތު ލިބިފަ. އަނެއްކާވެސް މިއޮތީ ރީމާ ބާސްކެޓް ވައްޓާލަން ފުރުސަތު ލިބިފަ. އަދި ރީމާ ވައްޓާލި. މިކަހަލަ ހުނަރެއް ކުރިން މި ގޮތަށް ހުސްކޮށް ލިބުނު އެއްޗެއް ރީމާމެންނަށް ވެއްޓުނު ނަމަ އަޅުގަނޑަށް ހީވަނީ ސްކޯ ބޯޑުގަ މިހާރު އޮތް މަންޒަރެއް ނޫން ކަންނޭނގެ ފެންނާނީ. ހީވަނީ ޕްރެމިލާ ނުލާ ކުޅުނު ނަމަ ވިކްޓްރީ މޮޅުވީސް ކަންނޭނގެ. މިހާރު ވިކްޓްރީ ޓީމު ހުރިހާ ކުޅުންތެރިން ވަރަށް ހިތްވަރު އެބަ ކުރޭ. އަޅުގަނޑަށް ހީވަނީ ބޭރު ކުޅުންތެރިޔަކު ކުރީ މާބޮޑަށް ޑިޕެންޑް ވަނީ. އާދެ، އެންމެ ސުކުންތެއް ބާކީ މިއޮތީ. އާދެ، މެޗު ނިމިގެން މިދިޔައީ ވިޔަންސާ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދައިގެން. ފުރަތަމަ ފަހަރަށް ވިޔަންސާ އަންހެން ބާސްކެޓްބޯޅަ މުބާރާތުގެ، ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ 58 ޕޮއިންޓު، 42 ޕޮއިންޓު. އާދެ، ވަރަށް ފުރިހަމަ ކާމިޔާބީ ވިޔަންސާ މި ހޯދީ. މުބާރާތު ކުޅުނު ހުރިހާ މެޗަކުން މޮޅުވެގެން އެ ޓީމް ޗެމްޕިއަންކަން މި ހޯދީ. މި މުބާރާތުގަ އާދެ، އެންމެ ފުރިހަމަ ކާމިޔާބީ ހަމަ ޓީމަކަށް ހޯދޭނެ ގޮތަށް ވިޔަންސާ މި ހޯދީ. މުބާރާތުގަ ޖެހިޖެހިގެން ވިކްޓްރީ ޓީމް ބަލި ކޮށްގެން މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ. އާދެ، ފައިނަލް މެޗަށް ނިކުތް އިރު ޕްރެމިލާ ހުރުމުގެ ސަބަބުން ވިކްޓްރީގެ ގިނަ ބަޔަކު ހަމަ ވިކްޓްރީއާ ތެރޭ ވަރަށް ބޮޑު އުއްމީދެއް ކުރި. އެހެންނަމަވެސް އެ އުއްމީދު އެއްވެސް ގޮތަކަށް ހަގީގީ ކުލަ ނުޖެހި އަދި ކުރިއަށްވުރެ ވެސް، ކުރީ މެޗުތަކަށްވުރެ ވެސް ތަފާތު ބޮޑު ނަތީޖާއަކުން މި މެޗު މޮޅުވެގެން މި ޗެމްޕިއަންކަން ހޯދީ. އާދެ، ވަރަށް ފުރިހަމަ ކާމިޔާބީއެއް ވިޔަންސާ މި ހޯދީ. އާދެ، އަޅުމެން ފަރާތުން ވިޔަންސާއަށް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. އާދެ، މުބާރާތުގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ބަންގީގެ ވަގުތަށް ފަހު އޮންނާނެ. އާދެ، ލައިވްކޮށް އެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު އަޅުމެން ގެނެސްދޭނަން. އެހެންނަމަވެސް ބަންގީގެ ވަގުތަށް ފަހު އިނާމް ދިނުން އޮންނާނީ. އާދެ، އެހެންކަމުން ތިޔަބޭފުޅުން ހަމަ އެ ވަގުތަށް އިންތިޒާރު ކުރައްވާނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރަން. ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. އަދި ނިމިގެން މިދިޔައީ 28 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗް. ވަރަށް ފުރިހަމަ ކާމިޔާބީއާއެކު ވިޔަންސާ މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ 58.42 ޕޮއިންޓުން ވިކްޓްރީގެ މައްޗަށް ކުރި ހޯދައިގެން. އަދި މުބާރާތުގެ ކުރިން ކުޅުނު ދެ މެޗުން ވެސް ވިޔަންސާ ވަނީ ކާމިޔާބު ހޯދާފަ. ފުރަތަމަ މެޗުގަ 3 ޕޮއިންޓުގެ ތަފާތަކުން ވިޔަންސާ މޮޅުވެގެން ދިޔައިރު، ދެވަނަ ބުރުގަ ކުޅެވުނު މެޗުގަ 10 ޕޮއިންޓުގެ ތަފާތަކުން އަދި ވިޔަންސާ މޮޅުވެފަ ވަނީ. އެހެންނަމަވެސް ފައިނަލް މެޗުގަ އެއަށްވުރެ ވެސް ތަފާތު ބޮޑު ނަތީޖާއެއް ފެނިގެން މިދިޔަ އަދި 16 ޕޮއިންޓުގެ ތަފާތަކުން މޮޅުވެގެން ޗެމްޕިއަންކަން މި ހޯދީ. އެހެންކަމުން ވިޔަންސާގެ ކުރިއެރުން މުބާރާތަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ދައްކުވާދީފި. އަދި ފައިނަލް މެޗަށް ނިކުތްއިރު، އަދި ވިކްޓްރީގަ ބިދޭސީ ކުޅުންތެރިޔާ ޕްރެމިލާ ހުރުމުގެ ސަބަބުން އަދި ގިނަ ބަޔަކު ޕްރެމިލާއަށް ވަރަށް ބޮޑަށް ޑިޕެންޑް ވެގެން ދިޔަކަން ފާހަގަކުރެވޭ. އަދި ހާއްސަކޮށް ވިކްޓްރީގެ ކުޅުންތެރިން ޕްރެމިލާގެ ކުޅުން މެޗުގަ ފެންނާނެ ގޮތަކާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ވިސްނަމުން ދިޔަކަން ފާހަގަކުރެވިގެން ދިޔަ. އަދި ނަޒީ ކުރިން ފާހަގަކުރެއްވި ފަދައިން އަދި ޕްރެމިލާއަށް ޓީމު ޑިޕެންޑް ނުވި ނަމަ މިއަށްވުރެ ހަމަ ގައިމުވެސް ތަފާތު ނަތީޖާ ފެނިގެން ދިޔުމަކީ ހަމަ ވަރަށް އެކަށީގެންވާ ކަމެއް. ނަޒީ، މުޅި މެޗަށް ބަލާއިރު ކޮންކަހަލަ ކަންތަކެއްތޯ ފާހަގަކުރެވިގެން ދިޔައީ؟ އާދެ، މުޅި މެޗަށް ބަލާއިރު އަޅުގަނޑަށް ފާހަގަކުރާނެ ހަމަ ގައިމުވެސް ފުރަތަމަ ކުއާޓާގަ ދެ ޓީމުވެސް ވަރަށް ހަމަހަމަ ކުޅުމެއް ކުޅެލާފަ. ނަމަވެސް ދެވަނަ ކުއާޓަރުން ފެށިގެން ވިޔަންސާ ވަރަށް ހަމަޖެހިލައިގެން އެމީހުންނަށް ކުޅެންވީ ގޮތް ވަރަށް ރަނގަޅަށް އެނގިއްޖެ. އެމީހުންނަށް އެނގިއްޖެ ހުއްޓުވަންވީ ޕްރެމިލާ އެކަނިކަން، އިތުރު މީހެއް ނޫންކަން. އެނގިގެން ވަރަށް ރީތިކޮށް އެމީހުން ޕްރެމިލާއަށް ހަމަ ސީދާ އެމީހުންގެ ޒޯން ޑިފެންސް ސެޓުކޮށްގެން އޭނަ ހުއްޓުވާފަ ވަނީ. އޭގެ ސަބަބުން އޭނަ ހުއްޓުވާ ކޮންމެ ފަހަރަކު އެ ލިބޭ އޮޕޮޗުނިޓީގަ ވިޔަންސާއިން އައިސް ހަމަ ސްކޯ ކުރަމުން، ކުރަމުން، ކުރަމުން ގޮސް މި ލީޑު ނަގާފަވެސް މިއޮތީ. މި ސްކޯ މިހާ ބޮޑަށް ކާރި މި ވެލީވެސް އެންމެ ފަހު ވަގުތުކޮޅުގަ ވިކްޓްރީން ދެ ތްރީ ޕޮއިންޓަކާ ދެ ބާސްކެޓަކާ ވައްޓާލައިގެން. އެހެން ނޫނީ ހަމަ ފުދޭވަރެއްގެ ބޮޑު ލީޑެއް ގާތްގަނޑަކަށް 20އަކަށް ޕޮއިންޓުގެ ތަފާތު އޮއްވަ މި ސްކޯ ކާރިވިސް އެންމެ ފަހު ޕްރެމިލާ ފޭބި ފަހުން ދެ ތްރީ ޕޮއިންޓަކާ ދެ ބާސްކެޓަކާ ވައްޓާލައި ވަރަށް ކުޑަ ވަގުތުކޮޅެއް. އެހެންވީމަ މާ ބޮޑަށް ވިކްޓްރީ ޓީމް ޕްރެމިލާ ޑިޕެންޑްވުމުގެ ސަބަބުން އަޅުގަނޑު ބުނާނީ މިހާ ބޮޑަށް މި ބަލިވާން މި ދިމާވީ. އަދި މެޗަށް ވިޔަންސާގެ ބިދޭސީ ކުޅުންތެރިޔާ އެރަންދީ މި ނުކުތީ އެއްވެސް ޕްރެކްޓިހަކާ ނުލާ. ފުރަތަމަ ކުއާޓާގެ އޭނާގެ ފަރާތުން ފެނުނީ ހަމަ ވަރަށް އާދައިގެ ކުޅުމެއް، ބޮޑަށް ޓީމް ތެރެއަށް ނުވަދެ ހުރި. އެހެންނަމަވެސް ދެވަނަ ކުއާޓާގެ އޭނާގެ ފަރާތުން ވަރަށް ރަނގަޅު ކުޅުމެއް ފެނި، އަދި ޓީމަށް ފައިދާހުރި ކަންތައްތަކެއް ފެނިގެން ދިޔަ. ވެދާނެތޯ މީ އެހިސާބުން ފެށިގެން ކަމަށް މި ގޭމް މި ޓާން ވެގެން މިދިޔައީ؟ އަސްލު ބޮޑަށް ހަމަ އަޅުގަނޑުވެސް ހަމަ ފާހަގަކުރޭ. އެހިސާބުންނޭ އަޅުގަނޑުވެސް ބުނާނީ ގޭމް ޓާން ވީ. އެއީ ހުރިހާ އެންމެންގެ އެޓެންޝަން ވަރަށް ބޮޑަށް ޝިއުރާޔާ ދިމާލަށް ދިޔައީ. ދެން ދިޔައީ ބޮޑަށް ސަމާއްކޮޔާ ޒަހުދާޔާ ދެމީހުންނާ ދިމާލަށް. ދިޔައިމަ ވީގޮތަކީ މި ބޭރު ކުޅުންތެރިޔާ ވަރަށް ބޮޑަށް ޝެޑޯގަ ހުންނަ ގޮތްވީ. އޭގެ ސަބަބުން އޭނަޔަށް އެ ދޭންވާ ސަމާލުކަން ނުދެވިގެން އުޅެނިކޮށް އޭނަ ވަރަށް ގާތްގާތުގަ ތިން ބާސްކެޓަށް ވަރު ވައްޓާލައިގެން ލީޑު ޓަސްލާ ކުއްލިއަކަށް މި ފުޅާކޮށްލީ. ފުޅާކޮށްލީމަ ވިކްޓްރީއަށް މަޖުބޫރުވީ އަނެއްކާ އޭނައަށް އިތުރު އެޓެންޝަނެއް ދޭން. ދިނުމުން އުޅެމުން އަނެއްކާ ޝިއުރާ އެތަނުން ސްކޯ ކުރަން ފަށައިފި. އެހެން އެގޮތަށް ވަރަށް ބޮޑު ކޮންފިއުޒިން ކަންތައްގަނޑެއް ތެރޭގަ، ބޮޑު އޮޅުން ބޮޅުންގަނޑެއް ތެރޭގަ އުޅެނިކޮށް، ވިޔަންސާ ހަމަ ވަރަށް މަޑުމަޑުން އިންކްރީޒް ކުރަމުން ލީޑު މައްޗަށް ޖައްސަމުން ޖައްސަމުން ގޮސް އަތް ނުފޯރާ ހިސާބަށް ލީޑު މި ގެންދިޔައީ. އެސޯސިއޭޝަނާ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ބައްދަލުކޮށް، 42.58 ޕޮއިންޓުން ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ވިލިގިލި ޔޫތު އެންޑް ސްޕޯޓްސް އެސޯސިއޭޝަން. 28 ވަނަ ގައުމީ ބާސްކެޓްބޯލް މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ ވަނަވަނައަށް އައި ޓީމްތަކާ ކުޅުންތެރިންނަށް އިނާމާއި ހަނދާނީ ލިޔުން އަދި މެޑަލް ބައްސަވާދެއްވުމަށް މި މުބާރާތުގެ ޝަރަފުވެރި މެހްމާން، ޗީފް ޖުޑީޝަލް އެޑްމިނިސްޓްރޭޓަރ އަލްފާޟިލް އިބްރާހިމް އަޙްމަދު މަނިކް އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަންހެން ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ދޭ ޓްރޮފީ، ވިލިގިލި ޔޫތު އެންޑް ސްޕޯޓްސް އެސޯސިއޭޝަންގެ ޖާޒީ ނަމްބަރު 4، އާމިނަތު ޝިއުރާ. އަންހެން ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ވިލިގިލި ޔޫތު އެންޑް ސްޕޯޓްސް އެސޯސިއޭޝަން ޖާޒީ ނަމްބަރު 4، އާމިނަތު ޝިއުރާ. ވިލިގިލި ޔޫތު އެންޑް ސްޕޯޓްސް އެސޯސިއޭޝަންގެ ޖާޒީ ނަމްބަރު 10، ޒަހުދާ މުޙައްމަދު. ވިލިގިލި ޔޫތު އެންޑް ސްޕޯޓްސް އެސޯސިއޭޝަންގެ ޖާޒީ ނަމްބަރު 12، ޝަމާމާ އަޙްމަދު ނަޖީބް. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 9، އައިޝަތު ނާޒިމާ. ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 5، އައިޝަތު ރީމާ. 21 އަހަރުން ދަށުގެ އެންމެ އުއްމީދީ އަންހެން ކުޅުންތެރިޔާއަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ޓްރޮފީއާއި ފައިސާގެ އިނާމާއި އަދި ހަނދާނީ ލިޔުން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 10، ފާތިމަތު ފައްލޫނާ. އަންހެން ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ފައިސާގެ އިނާމާ ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް. އަންހެން ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާ ފައިސާގެ އިނާމާ އަދި ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް ވިލިގިލި ޔޫތު އެންޑް ސްޕޯޓްސް އެސޯސިއޭޝަން. ޝުކުރިއްޔާ ޝަރަފްވެރި މެހްމާން. މި މުބާރާތުގަ އާދިއްތަ ދުވަހުގެ ރޭ ކުޅެވޭނީ ފިރިހެން އެއްވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗް. ބައްދަލުކުރާނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބާ ހަރިކޭން ބާސްކެޓްބޯލް ކްލަބް. މި މެޗް ފެށުމަށް ހަމަޖެހިފަ ވަނީ ރޭގަނޑު 9:30ގަ. ނިމިގެން ދިޔައީ 28 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ އަންހެން ޑިވިޝަންގެ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު. އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރި ފަދައިން އާދެ، ވަރަށް ފަސޭހަކަމާއެކު ބޮޑު ލީޑަކާއެކު މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދާފައި ވަނީ ވިޔަންސާ. އަދި ވިޔަންސާ މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ މި މުބާރާތުގެ އެންމެ ކާމިޔާބު ޓީމް ކަމުގަވާ ވިކްޓްރީ އަތުން މޮޅުވެގެން. ވިކްޓްރީ ވަނީ މި މުބާރާތުގެ ޗެމްޕިއަންކަން މީގެ ކުރިން ތިން ފަހަރެއްގެ މަތިން ހޯދާފަ. އަދި ފަހަކަށް އައިސް ބާސްކެޓުގެ، އަންހެން ބާސްކެޓުގެ ފެނިގެން ދިޔަ އެންމެ ކާމިޔާބު، އެންމެ ފޮނި ކާމިޔާބީއެއް އޮތް ޓީމަކަށް ފެނިގެން ދިޔައީ އަޅުމެންނަށް ވިކްޓްރީ. އެހެންނަމަވެސް، މިފަހަރުގެ މުބާރާތުގަ އަޅުމެންނަށް ވިކްޓްރީ ފެނިގެން ދިޔައީ ކުރީގެ ވިކްޓްރީއެއް ނޫން. މުބާރާތުގަ ކުޅުނު ތިން މެޗުގަ ވެސް ވިޔަންސާ އަތުން ބަލިވެގެން މިދިޔައީ. އަދި ވިޔަންސާ ފާހަގަކޮށްލަން ޖެހޭ، އަދި މި މުބާރާތުގެ ޗެމްޕިއަންކަން ވިޔަންސާ ހޯދި ފުރަތަމަ ފަހަރު ކަން ވެސް. މި މުބާރާތުގެ ޗެމްޕިއަންކަން ވިޔަންސާ ހޯދި ފުރަތަމަ ފަހަރު. އާދެ، މުބާރާތުގެ ޗެމްޕިއަންކަން ވިޔަންސާ ހޯދުމާ އެކު އަޅުމެން ޒުވާނުންގެ މަރުކަޒުގެ އެތެރޭ ހޯލުން ގެނެސްދެމުން ދިޔަ ލައިވް ކޮމެންޓްރީ ނިންމާލުމަށް ފަހު، އަދި ޓީވީއެމްގެ ސްޓޫޑިއޯއިން ބައްދަލުކޮށްލަނީ، އަދި މާދަމާ ނޫން އަނެއް ދުވަހުގެ ރޭ، އަދި އާދިއްތަ ދުވަހުގެ ރޭ 9:30ގަ ކުޅެވޭ ފިރިހެނުންގެ ފައިނަލް މެޗާ އެކު އަނެއްކާވެސް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. ވައްސަލާމް ޢަލައިކުމް.